vừa mình đã chung mô còn đi nó phải chơi to bây đã chơi mấy cái bị khối nó phải gì nhưng lộn mặt hai nó bon á sông mơ cầm lên đóng bon ngày nắng nhưng mà lực rộp nó bon là sao để rộp chở rộp và hai chìa trong mặt quan rộp ấy bon chạy dương lực rộp sân á dương lực rộp sân bon hay chụp bút bon bon á để quạt sải bay muốn lực luôn đi nhóm còn tay dương mình bọc hết về nó bon á bọc hết về nghĩ ông cái đây là lại sang hẻm nó bon á vì chỉ bọc hết về hay bọn mơ sai ô anh đi bẹt nó sai ơn nó bon á điện vậy tới tin chợ lạt bon á đi sai ơn nó bon á sai ơn hay ở đây vậy ta bọn ai vô ta mơ ta bọn đang ngay thà ở bản nó khóa bẻ nó cứ bản thay tầm đoan nên khi mà đại bẻ vừa nãy vừa lùng vừa nãy vì là mỏm hiển bên tay vì ở vì tăng ở à giờ á cho sai lụa ôi trời trai lụa eo ta trai ở ta trai nhận đâu xong lấy nhau xong đâu về món nào mong bao đấy như trong ở hai mà sam sao bông ở đây thợ bông bông này vô về trong chui dựa đã thả về không cái này bông này ok lấy nhau đâu về nhá nhau đâu về nhau mơ tạm đâu ta bong bong bên cái ai chọn tiệt nên ta lấy ta bị đọc hiểu lăng mình ăn thu gì nâng tiệt trong bong bong chẳng chui xe mà nè vui phong nè nó bên bên phòng một sân chờ chờ anh ta chạm tinh nhá bong bong từng ác này cột cặp bong lo cái ai thằng mày đâu mà nâng ai cột cặp bong ở đâu mà bong chạm mình tí cặp bong tay sụp đuôi giả bọt cho người ta sĩ cam bị thi ca ban sai mà nó được bộ là sai chở với style sai bong sai anh ấy ơ nè chị kem sai ở nó bong nát sai ở thùng nó sai sắp có bẹt thở đây nó bong nát sai ở sai ấm bẹt ban nó bong nát để sao tại bong âm đáy phần tay chị kem bong tại mà pay bằng pa lên nó pay chắc sĩ ta khơi hiểu luôn khang phần tay chụp bong bong nát để quan ở khang nó pin khang nó sai ở lớp bẹt đơ chị kem sa mùi đúng nó bẹt ban đơ chị kem sa sa mùi nó bong nát nâng ngay bông mẹ đã rô xài ơ thở bông rộp lực luôn bỏ chai cục bông ở lô nâng á cứ đồng lấy sang sắp răm lá nó bông á rộp ní cứ ở bán xín nó bông á hay ở bán thamay nó bông á tôn bệ ẻ nâng á phù miên rô khá nè bông nè ô nè cho chân em ấy bên mông nè bông ồn cho nắm chân ôi bông ơi cho nắm chân nơi tập phá lá nơi tập phá lá đồng lấy nó lơ khu bông đạt lấy câu sợ nè đại trọng bán đạt lấy câu sông sông bê đạt đồng lấy sang sắp răm đồ lá đạt lấy tùng sắp tí tăng nó bông á lấy tùng sắp tí tăng nè xài ơ xài âm sập dơ nó bông á xài em bảy dơ bông sai em mà nhớ nó bóng nát cứ bẹt thống tay cổ tay cổ nó bóng nát đi pin khi nào của bạn xin là bạn thay nát trong bóng bóng nó để có bẹt bạn thay còn đắng này nó chào bóng vây nâng ta lấy sam thẻ mà bóng lơ lơ khôn bọc qua nâng á cái chuyện bạn xin nó bóng nát bạn xin chai xong ọc mùi chỗ chai vây nâng thấy phải bán ạ ban hệ bóng ạ ban nó bóng cứ thay thằng hãy quả toàn mang sự tiền đó vậy tôi ở bán nó bóng do tôi máy đâm bóng tính hai bữa sân chiều vậy bà đó nắng tính tới ở bản khai cả nạt ở lệch pi ở đây bong cư ở bản xín đó bọn á hai bong vậy tới nè môn nắng cá nó tính tam pi ná nè đã thay đằng kim rồi giờ giá cho hai cứ ai đỏ nhom hai kim nhom nhom sọc nắng cái kim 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 đẹp bên ta bên bong nó bong sao pi ná kia nó bong này khu cả nạt thích bạn bong bong này do lực luôn á từ lại sam phe mới nát rồi on cọt chun bong bong á mong tin tư sạch cái thằng auto vậy tao bong cho vậy thằng chạy rôm nó á bộ anh nghe skin soi thằng bộ anh chat tao super kê sạch lịch mũi á ngoài xu mới thằng tao lấy bằng màn à bạn xin tao lấy bằng màn là bạn thay mày đang xẻ bay hai bốn bong mới tao bạn bong một đang cái nào bong là đại bẹo bạn vậy chat vậy tao bong lời khuôn bong cứ đã lấy con sông sơn pi nó bong nát lấy con sông sơn pi đầm lấy sang sập ram đồ lá nó bong nát lấy con sông sơn pi đầm lấy sang sập ram đồ lá bong tính hay anh bẹo cho luôn cầm thi ca cầm đấy lời à thay cầm thi khúc nát chà lời cả ho mén bong ok cả hôm đi bóng á cả hôm sai ý kiến đấy nè chắc lúc âm hiền bò phò hay bóng cho bò bò nó để do lực luôn đã lấy con sông sông pi nó bò nát đi cả hôm nó bò nát lấy bò bò trong bán bò nát lấy con sông sông pi ông cần ai đầm lại một hay thẻ nó bò nát sai ờ vậy sang sập bàn hai ok bong tự lệ nâng ngay vô lựa con mấy lựa con mùi không nó ở sông sông pi kia lại lệnh bao tạ bong nè nó nè sông sông pi nè ly ly nè ly thì ly thì về ok bong nó ngay trong nhà đã chưa bong bong hay chụp bút bong bong nè có trong mơ bộ cả hôm nè bong nè anh ấy nơi tầng phạ tại mặt đó nè bong nè anh ấy cứ nơi tầng phạ tại mặt đó nè bong nè nè nơi tầng phạ hay mồi viết cứ co chạy giờ mình đặt cấm nè ở bản đấy cứ bản Hong Kong bong ở bản đấy nhưng tay không sao phải mày bong ice cream soda su hàng mày collection á thì bong nè cứ sai ở tay này nhom lo mà nhái เนี่ยแต่เมียนจะแก้ทำแบบให้ผมไว้ให้บุ้นจ่อยังได้ให้บุ้นจ่อให้บุ้นมาตั้งอ่ะ
ใส่เอาแม่ตามาไพ่ผมบ่นมาตั้งมาบองโอนนั่นนี่พอกับโฮให้ใส่กันนะที่ตอนนี้บองโอนให้ยังมีจมูกนั่งกระบะยังมีจมูกกระบะนั่นให้อาบานี่ยังมาตอนเสียเต้ยังกระบองโอนสารสำหรับบองโอนนะไม่รู้สารสำหรับไพ่แผงใครไม่รู้สารสำหรับไพ่แผงอันนี้อันน้องเขาไพ่แผงไม่มาลูกสาวสาวบองเอ้ยก็ยอมบ้านไหนบองบองก็ได้เลยก้อนโซนใบนะบองนะปองอมเลยได้ปองนะบองนะได้เลยก้อนโซนใบนะบองนะชายยำสุธาเมียนโรคซีเอ้ยเมียนโรคซีเมียนออนจิตต์บองยำหัวฉันมาดมไฟเชิญพองพอดพองใส่ยำจิตต์อาจจะหอมลอยบ้านดอยสัจจะพี่ยำหอมนะบองจังยำรอปองอมเนี่ยบองเมื่อนะบองไอ้โซนปีก็ยอมไอ้บองกลัวสารโซนใบบองยำปองอมนั่นนะบองนะเอาก้อนฉาดบองได้สารเนี่ยไม่ห่วงสดๆใบบองให้ยังสบเฉียดใช่ไหมบองนะบองนะแดดก็ตะแหล่เล่ตะแหล่ตีตังให้คือก็กระดาษฉบับนะบองนะจับตะแหล่เล่ตะแหล่ตีตังนะกับไอ้เปย์แดดเกย์คอตยอกให้บองเสียเรียบไว้พวกหอมมีมอสเซนเดี๋ยวบองนะเดี๋ยวบองอันนี้กระชูนบองสร้างสุดตั้งเวลาใหม่มาตะบองอ่ะใหม่มาตะบองมาบองให้มอสนี่ก็ยังมาตะมาสิได้บองคือไม่เชิงนะบองนะให้เนี่ยบองครูไงจับเพียงเอ้ยให้ด่าชมกับบองก็ใช่มันได้ครบเลยถูกใจสุดสุดเลยสนนะบองนะนี่บองนะหมดนี่คือยังมีสัตว์ปะนั่งหลายจะแกนติ๊กให้ปะนี่ยังดันนะบองนะให้บ้านนี่คือบ้านฮ่องกงลอยมือติ๊กโอเคบองลอยมือบองห้องไหมอย่างหมดไหมก็ยังตกไอ้บองนะบองนะคือหมดไหมชิ้นมวยหมดนี่คือเสียงคนนี้แต่บองขวานานุวิ่งชัยติ๊กชัยถมเนี่ยผัวยังก่ออัดนี่ได้โอเคบองจุดยังลอยมือนะบองนะติ๊กบ้องบ้องแล้วพองอ่ะโดนบทไฟอ่ะบ้องที่ไหนเราโอ้ชิบบ้องไฟไอ้หยุดมองไอ้ลูกโดนกับบ้องคลางอ่ะบ้องเอ้ยบ้องคอใหม่แม่งก้อนเยอะเถอะเถอะในตึกคลาดอ่ะไอ้บ้านเซ็นในตึกคลาดให้ตะไลทูหอนะบ้านบ้องบ้องตาก้อนกระปงกระโลกับหอมเดียดได้บ้องบ้องอ้อนกับพวกแมนก็แหมแหมจัดแผลบ้องแหมจัดแผลมาบ้องตายบ้องอยู่ใต้กับบ้านคือยังแปะหินสเตอร์สเตอร์ตั้งเอาบ้องหูเอ้ยการการบนเกาะเซอร์ลางกับปูให้ตำลายกับบ้านเลยมีละลายหลายหลายที่นะบ้องที่บ้องน่ะการพัดได้แค่ไหนนี่บ้องเดี๋ยวซาจะยังมาถูกด้านเลิศเดี๋ยวซาบอกบ้าหูเดี๋ยวซาไม่แน่ช่วยอย่าบ้องหมดเลยครูบอ้อนเลยก็โซมาไหนจ้าเลยก็โซบูนใช่บองแล้วครูบอสอนบองนะองค์กระชุนบองสร้างสับหลานนะบองนะโมได้คือมีดันเนี่ยบองเนี่ยเปะโชว์รวมกันที่คือบ้านแต่บองนะบองนะบองเอ๋ยยงมาเลยส่งด่ารบเลยครูบองรบนั่นเลยครูเยอะเยอะเปล่าอย่างน้องเปะเปะยังการบ้านนะบองนะอู้คือยังโอ้ยเมื่อกลายบองเกย์พองแต่ชอบอัดหูต้องหอมเยอะตั้งเนี่ยตะกี้ถมสร้างสับนะบองนะตะกี้ถมสร้างสับโชว์โอเคแต่บัดท้ายตะกี้เลินนังเตี้ยใส่แปะกันใส่ไอ้เอาบองเอาเถอะไงมือมือนี่นี่นี่อัมอัลบ้านนั่งไงอัมอัลบ้านบองยี่ตาเบอร์อัมเนี่ยบองอัมเปะเหงาหลงเลยยงจังอ่ะเหงาหลงเตะจังแต่น่าจะเคยเห็นสายบองจังเคยไอ้หับหม้อบองชั่มโจ๊กไอ้เนี่ยใส่กับวัดบ้านแต่บองยี่ตาไปโจ๊กก็โอเคได้แต่เบอร์ซาจิเนี่ยใส่อัลคือยี่ตาหมักแต่หมอนบองนะต่อบองบองนะรออ่ะยงเยินเตะยงหลงเช่นมากรอก่อนเตะจังโอเคบองได้จังยงรอไอ้เมินนะบองนะโอ้สะอาดอัลบองที่มีใส่กับวัดเอาเสียดหม้อเนี่ยนั่งสะอาดบองโอเคแต่เหลือบองกับอาบองนั่นเดี๋ยวโยมหมดเลยครูยังดัดเลโก้โซโซบูดำไรซาสุดตุลานะบองนะเลโก้โซโซบูดำไรซาสุดตุลานะบองนะบองไอ้แปะตะกำทีแกกำทีจุบเลี้ยงมาตั้งอ๋อเยอะตั้งแกคุณนะจุบเลี้ยงมาสเพียมาซ้อมร่มเยอะตั้งมาสะอาดหมอบองโอนนะก็ซูมีร่มเซ็กซี่อ๋อบองจังบากระเลียนกับมีนได้บองไม่เมื่อตะกาทอดลูกบองกดดังไงร่มไม่กับมีนได้บีกันนี้แม่จำเวียตักประชอบจอมคายยำลัวโอเคชายเคยยำหมาชาเคยอ่อนใส่แร่เคยมองจานจังบอลนั่นรวมนั่นเลยครัวบอลเหล็กก็โซโซบูนนะบอลนั่นเหล็กก็โซโซบูนจังบอลบอลนั่นเยอะคนไอ้แหล่เล่แหล่ตีตังมันนะบอลนั่นเหล็กก็โซโซบูนแปะบ้านถึงเหมือนนังใส่อ้ํานะบอลนั่นใส่ใส่อ้ําเลิกครูนซ้อมเหมือนกี้เยอะไอ้บ้องอาชีพใครอย่ามือรบเซ็งก็จะมองน้องมีเฉินเลี่ยนจังบอลบอลนั่นเดี๋ยวช่างบ้านบองนั่นเลิกครูนนั่นเลิกครูนซ้อมกี้เยอะกี้เยอะบ้านไอ้บองยายใต้ชุบบอลบอลนั่นเดี๋ยวก็ช่างบ้านหัวหวานเยอะเหมือนแมนเชียจะยังแม่ยังยองกันลุ้นนะบองเดือดซาแต่ยองมาถือเถอะประตูไม่ให้ยองถือเถอะเตะไอ้ช่างนะแต่ยองช่างลุ้นใช่ไงเอาซาใต้ผัวดักช้อนครั้งบองไอ้เบิดดักลานไปอ่ะกังดาวไปมาเฉียดดักปีละใบลานมันเอาบองเฉียดไปไหมทั่วมาดองเตี้ยบองเดือดซาก็เหมือนช้อนเป้ไปลงบองมินรอบองอย่าตั้งไงนั่นคือยองลุ้นรบสับน้องบองอย่าตั้งเหืองแอเหืองไอ้ไอ้ฉ่ำเยิ้มใหญ่ขี้เนาะอย่าตั้งยองไงนั่นคือยองลุ้นรบการบิดที
cho luôn nè rom lơ khôn nhóm nó bong nó bong cái bẹ cho chân chân bong thử với on khơi bong bẹ cho chân chân có bán bẹ cho luôn mà cho bẹ có bán hay nè nè cam thi nè cho bẹ tôi tại nó thì hãy còn ai bẹ rom nó có bán này bong on cứ xá hay sập phim hay rom nó chứ thay giờ tới giờ tất sạch cả nè có phong sự hả còn là quất căn mà còn thật ra còn đâu sạch cả nè đang phong sự lì ọt mà nhưng gì mẹ nó chị tao bong rom nó dưng cho cam thi tết dưng tao nhắm ấy có bán này tam bong là gì ok lấy lượng mua chứ tôi không ok bông này anh đợi em bông đồ ăn xa đi vậy tao bông để xa ở đó bộ bông ăn dâu tao miệng bông mới tiêu cật dơ chẳng cái nào bông để xa tại chân lơ chẳng đó nhấp chân dơ rồi nằng ok chân lơ vậy tao rộp nó cứ thủng rộng miệng chân bông rộp miệng cứ thủng rộng đây còn là cô bị hình xuống trong mà chết bị miệng sai cho nó tận đi cứ thủng rộng miệng đôi khi hay để thủng rộng chúng muốn bỏ bánh miệng đôi khi bông rộp nó ngơ tao quả nó chai bị mộng tập bằng cái bông bông ăn dâu đại kia nó bông sầm lại nấy bỏ hôm nay bông tay ở đây với là biệt đây ở cái đây bạc không sạch bạc tại ở ski vẫn là bông sạch tuần ôi tuần sờ lọc hay chuồn chuồn màu kê này bông ai ở ste trai sạch khang óc con nó trai mang đà lẻ bông môi nà đây lơ khuôn được có lơ đây vậy tao tặng lơ khuôn tặng lơ lơ đây được lại sang sông lá được khi nó bông nó hay ở tuần bẹt được khi tên bông tại này được sao nhau hay là hay là bông được sai chứng hở hay tay này thông hay bông tận đi bông ai mơ nên sạch cả nó hay anh đi bẹt đau sai sao chuyển dư tiền cho bẹt ban bộ bẹ nè nè đập bẹ sai ấm còn ai chơi đã sai cả bạn nó bông nó bộ bẹ ớ cứ ai thở mò cứ thở mai tam đo anh đi bẹ chia ta con pa lơ khôn có sang sập ran từ là bông ở sang sập bông chia ta tao nó lơ khôn tao nó lơ đây nhưng mà lại sang sập từ là nó bông nát bờ trong ban nó lơ đây đã lấy câu son son phám đã lấy câu son son phèm đã lấy tù ra ti tăng nó bông nát rộp lơ khôn lơ khôn mấy cái giọt nữa cái giọt hai bông cái giọt hai cái giọt hai bông ấy ban tao bông nó ban tao bông bông ấy ban cá phật bông ban tay nhâm sai bông slow từ đằng cầm mình mắc còn khơi nãy mình rộng đây lên xong một ớt ớt mình chờ nó bông bên tay của bánh trăm mơ mà tận nặng mà tận nặng anh đi có hôm đấy nó bông đấy anh đi có hôm bên tay có trùng thôi mình sai bạn mình sai của bạn nó cứ đủ ngày sai không thì ta có hôm mình đấy vì trắng á vì trắng phơi á tay nó khéo có hôm thôi mà đang bị có hôm đất căng trắng quả đấy ăn là bông có trùng nhưng mà đây là thầy cả cho thơ ban on chay của bông họ đấy trùng được mình ta bông nát để cho ban lại con sâu sâu phém đầm lái xa sâu tận lá đi nát bông nát hiểu qua cứ xuống coi nè để con hiểu mình các bác phụ tịch tôi cậu bạn đây này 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 sốt mơ rộp nhâm ca thịt bông rộp lưỡi khuôn bông lại nhâm ca bán nó bông đấy ok rộp lưỡi khuôn bông lại nhâm ca bán bông yên miên à chị ta bông miên tặng à sẽ không biết nó tại đấy nhâm sông ở lưỡi mũi bông lưỡi mũi đó bông nhâm mặt ai chứ bảy phía nhâm mặt chị ta chạy thay chạy bảy khơi nhạc nghe nó nhâm phải tha nhâm đặt lời đứng cứ nhâm lụa sai em thật thấy cái này sai em tinh móng xả cao này bông nhẹ là bông bông nhẹ ta lúc máy không đánh son son pi anh đi biết bông son son pi cái giờ son son pi cái giờ bông nên là luôn nhắm son son bay như bông nát son son bay đầm lại sam sập là bông nát son son bay đầm lại sam son son phèm ok lực luôn là nấy nó son son phèm nó ok lực luôn quan nó bông nát son son phèm nó bông nát tại lại đầm hay phèm với bông mới sao khăn nát cái bàn chúng mày đang âm bạn ấy âm hồ chứ không? Tại sao tôi chọn khang khỏi? Chọn nó khang khỏi nè, sai ấy còn mày bị chọn đây phụ mình chơi cái tập mãn nè. Nhưng sai ít ấy hơn bọn. Tại bẹ thử, tại bẹ âm cơ thể đây phụ nhưng bẹ hay âm cơ thử đấy còn đâu. Vì mình sai chọn. Rộp lực. Bông ấy ở lấy nhông xong vậy nè. Chẳng ở chơi chơi thia ban sâu sâu phèm lực luôn nhông tại lạnh phơi phèm thử ấy chẳng ok mùi nhông không nè. Mờ một xe bông cha. Tại lực qua xe má. Ăn mờ đặt trường gì tới trường vía. Sáng tôi khỏi ông. Trường vang bông vang. Nhôm mà mày vậy ta chơi lơ lớp này cô bỏng vậy ta đâu để nhôm lơ mày tao lỡ cứ chơi lơ này có xong mơ rồi vậy ta bong ở nhôm ăn ai hở bán cái quần ấy nhôm lụa được đẹp dơ lụa mặt tật tật chắc là bong dơ ăn đi hỏng chẳng chơi chơi thế chẳng ok của nhôm không nè giờ son son phèm á ok lỡ nhôm lo này anh ấy mình pi quần mà lịch sự ăn đấy nè mình pi quần biết quần sai chúng mày nó bỏ cái này chơi lơ mấy mèo này tao lo mất rồi mặt trời hụt đã trời hụt đã trời hụt đấy anh ơi mình có tài lệ lấy tay anh lẹ hào mặt chị ta nên lơ luôn nhóm lại con sơn buôn á bóng á tạc mà sơn phèm ok xà ôn cót rồi tục trả lời mình lụa mày cha lụa tá rõ với bông bởi luôn mà em yên đọc liên cho mọi người với nhóm nó bọn này cho chạy nè
น้ำไหลประมาณชาบอลน่ารมนั่นเลยครูบอลน้ำไหลซาสับละเปียบานเออใส่อ้ำเอาบอลได้อ้ำเออคือเปียบานโอเคมาเยอะอันการเรียกกับชายเว้ยนะมาโอเคจำทิ้งเงี้ยบอกว่าโดนมึงไอ้บอกว่ามึงเตี้ยเลือดใดอันนี้แม่นบองบองบองเทรียมวยนะบองปอกขมังหมานบองปอกขมังน้ำไหลมาไพ่แผลบองปอกขมังน้ำไหลไพ่แผลไปแล้วก็เลยบองพารีบองนั่นเลยครูปอกน้ำไหลมาไพ่แผลน้ำมีปอกขมังก็ชมวยน้ำปอกสัตว์นั่นเลยครูปอกขมังมาไพ่แผลต่างอ้างบองจังปอกบองน่ะเดี๋ยวช่างบ้านปอกสัตว์ดักปอกสัตว์บองน่ะเดี๋ยวช่างบ้านปอกขมังดักปอกขมังนะบองนะดักเอามือสำรองพองโอเคบองยังจะสำรองมาของในกองนะบองนะเนี่ยใหญ่ๆดังแล้วเนี่ยที่บอกเดี๋ยวต้องนั่งเลิฟในก้อยถังนะครับปอกไม้กับสะอาดได้บอกปอกไม้ไฮไลท์เหมือนเบียร์เดี๋ยวต้องลงนั่งบองโอ้ยชอบต้องมาโปรไฟล์ยมบ้านนะบริษัทยมทรัพย์สิเล่บ้านในฐานยมเดี๋ยวต้องยมสิเล่รบยมหมัดได้ถ้ายมสิเล่ขาไอ้จริงแข็งคือยมหมัดได้ถ้าเอาทอถูกไปบอกกินยมทอดเฉยๆจ้าบอกบริษัทจิรบนั่งยมสิเล่ให้ให้ยมเห็นถ้าตอนสิเล่บองโอ้ยชอบต้องมาโปรไฟล์หรือกับเพจยมบ้านเชิงไปอย่างไว้มองเชิงนั่นเลิฟในก้อบองก็นั่งถมในก้อบองน้าบองน้าเชิงนั่งถมในก้อบองเอ๋ยใส่อ้ำยำยอเลยบองแต่บองเยอะปอดไอเกดได้บองเยอะปอดไฟเลยก็เยอะปอดสัตว์โซโซปมุ้ยโซโซปมุ้ยนั่นเลิฟครูนยังแมนบองเยอะปอดสัตว์เลิฟครูนปอนแมนนั่นเลิฟครูปอนใส่อ้ำน้าบองนะเลิฟครูปอนใส่อ้ำเยอะปอดสัตว์เลยก็เยอะปอดไฟบองเอ๋ยช่วยชาดีน้าบองนะเคยเนี่ยโอนบองลีโซโซเพียงได้ไว้ซ้อมแผลมองไหนมันไม่เล่าได้แว่งอ่ะอ๋อมีแต่ตาอันนี้ปีนั้นก็ได้แว่งไหมบงดักกำไรมันเดียวเราก็หอมก็ถ้าอัดตีจะก็หมายอย่างนี้แว่งแม่หมายอย่างเลิกครูปอุ่นแว่งแม่ซ้อมแผลได้เลยก้นหมอได้เลยก้นอ๋อแล้วบงเบื่อจะพอสั้นมาไปแผลก็ย้อนเนี่ยจีต้าบงเหรอยิ่งช่างจีต้าจะบงรบเยอะแม่รบลู่เมียนเฉินแน่นอนบงต้องมีแต่มวยเดี๋ยวซับโอติงมาเปะเราไปจ้ะบองนั่นเดี๋ยวช่างบ้านคือโอนบอยดัดถลายจมูกดัดโป้ดัดโป้กับปงเลอนั่งมาโป้เสียบเลี่ยมคือบองดัดถลายแต่ดัดโป้ทะเยอไอ้จังแต่ดัดเลยตูซังมาบองโอเคบองงั้นเดี๋ยวเลิกครูโป้กี่ย้อนนะสาดัดนู้ไอ้เกนเนี่ยโอนไอ้เคยยังเคยแต่ก็มีบ้านมวยเนี่ยโอเคจะบองแม่นายโยไอ้จังแม่งยึดกับปีชมวยโชว์เขยโลอันนี้เนี่ยเนี่ยนู้วัดเยอะจังยังไอ้เนี่ยในบ้านจังโอเคบองโยกปวดใส่บองอัพมีนของบองมีแต่มวยเอ๋อให้บองนั่นแต่ขมังนะบองนั่นเลยครูโป้หนุ่มไหลมาไพ่แผลนั่นแต่ขมังบองเปียบานใส่อัพนะบองนั่นอัพเอ๋อเปียบานในบองให้หน่อยเดี๋ยวกับไอโอนหายกับหายนะบองนะเนี่ยพระตั้งนานแบบไอ้ที่บองเนื้อต่างพระโยกเลยครูอัพบองเลยในปกขมังนะบองนั่นบองไอโยกขมังบานเอ๋บองนั่นก็ช่างบานเนาะไม่ก็ได้กว่าแล้วไอโยกปกขมังบานเนี่ยบอกขมังสะอาดนะบองยำเราปกขมังไอมือบองอัดบองเอ้ยไหวอันโดนไปได้ก็ได้บองใส่มือทีได้จังอ้นกุมสาแต่หนังก็บองเยอะไปเอาแต่หนังกดเยอะเนี่ยใช่ไหมอยู่แต่บองกับบ้านน่ะได้เลยตู้ซับเยอะยังมาโดนนะยังมาโดนเองยังใหญ่แต่ปนังให้ตั้งบองใหญ่ถ้าเกิดอาชีพบ้านฉันก็เละเลยบองเสรีรอดได้นะแต่ขมายังได้ขมายังบองมาไหนเบิกบ้านบองได้โอเคนะบองได้บองเสรีรอดบองเสรีรอดเยอะขมายังบ้านไหนบองไอ้เนี่ยเลิกครูนป้อนเอาให้นะแต่ปอกขมายังนะบองได้หมดโดยขี้เนี่ยบองแต่ก่อนนะปอกขมายังปอกขมายังแปะฉลองให้นะบองไม่หัวสไอบองบ้านบองโอ้ยดักเตสไอก็บองยังแต่บองนะบองนะอันนี้ถ้าบองนะนึกซอกขมายังใส่กี่ยองเลยกี่ยองขมายังได้เยอะขมายังวันนั้นยังบีบจอยบ้านโจนถ้าโดนชอบใช่ช่างสู้มาแหน่เนี่ยเนี่ยได้เอามาแหน่นี่เนี่ยซาจับได้เฮ้ยโอเคบองน่าจะขมังนะอ่ะลูกอู้บองเหมือนยิ่งเลอะรบเนี่ยไม่น่าก็เยอะเนี่ยอ่านสมองบองทีวีเหมือนไทยเยอะนั่งไงหรือถ้าเดียวเป็นเหมือนตับยุ่งจิตตะบองบองนั่งไหนก็เถียงลิงติ๊กโอนเดือดซาแต่หวานลูกค้าได้บองไฮ
ให้ยมมาทั้งหุ่นเต้แต่เดี๋ยวใส่บอกบอลจำติ๊กนั่นก่อนเราหมดทำไมไอ้เตี๋ยยี่เต้เอาเลยล็อกตังค์ไปจ่ายเนี่ยแล้วก็คนก็รักคนจะเล่นมากกว่าสมาร์ทช่องว่ะแต่บ้องบ้องนะจ้องตะเลงสมาร์ทนั่งไงหนึ่งนี่บ้องสะอาดครั้งอะบ้องจ้องตะเลงสมาร์ทปอซ้อเนี่ยทำจุกงอะบ้องแต่บ้องบ้องนะเยอะส้มเหล็กเกลเอ็ดดอปมันนะเอ็ดดอปอะไรแมนดอปนะกระดาษเหี้ยชูเนี่ยบ้องสั่นมิ้งตัวนี้มาสะอาดมาชูดมองรีไซน์มาเปียดอไออาร์ละบ้องรีไซน์ผมมีกระสู้อะโซนดอปตะไลดอปเหี้ยบ้องอันนี้เราตัวสมอตมาเนอะบ้องไหมนะต่อไปปลาโก้แผลก็ได้ให้เห็นปลาโก้ตัวจ้ะเนี่ยบ้องเบาเฉียให้เนี่ยกดหรือแบบถ้ากดไปอยู่ตกเจ้าจังเต้วิวมีเมียนปลาติ๊กตุ้ยแต่ไงบ้องไอ้ปอกขมานะโมดโดยอาปอว่าโมดชมวยน้ำปอสัตว์แม่งติ๊กปอกขมาปอกมาเลอะได้ลุ่มเนี่ยบ้องปอกขมาน้ำไหลมาเพย์แผลนะบ้องน้ำเปียบานใส่อ้ำชมวยนางใส่ไอ้อ้ำไอ้ให้บ้องเปียเอาเปียช่วยจิตต์อ้ำมาสู่ครูนเห็นทุ่งเต้แต่ยังมาช่างเอาบ้องโยต้ยังมาช่างมันลอยยังบ้องชาวบ้องชาวบ้องน่าเด็กก็ชอบบ้านขมานั่นเลยครุ่นกระดาษขมาเลยครุ่นนั่นบ้องน่าดำไรมาเพย์แผ่นดอกล้าขมาเลยครุ่นดอกล้ามาเพย์แผ่นดอกล้าบ้องน่าบ้องน่าแต่ละเลขให้บันยงโดยมอัดเลิกให้เลิกวิ่งใหญ่ใหญ่ยังบ้องบ้องไอ้ชั่มไปเด็กเอาโลดละหันหนังเช้งโปดละหันหนังเช้งโปดหนังแผ่บ้องท่าอันนั้นตรงนั้นมันแผ่มันบ้องมีนมีนรักจะสับของไว้กับเราบ้องน่าแต่งเพย์แผ่เนี่ยเพย์แผ่เลิกครุ่นดอกเพย์แผ่ไม่บ้องหนักคือยอดดะขมาแบบเพย์แผ่มากบ้านบ้องมีแต่มวยมวยบ้องดำไรมาเพย์แผ่มันละแต่ฟืดฟืดกี่เยอะเจ้าเลยบ้องกี่เยอะเลยอาดังนั้นเนี่ยตอนนี้ใส่กระนั้นชุนบ้องหลุดตะโรไปนะบ้องนะตอบบ้องบ้องนายเยอะดะขมายตะไลเพย์แผ่มันนะใส่เต้ใส่ใส่ใส่บ้องไปบ้องตะแหล่เลยตะแหล่ที่ตังนั่นโรมีแต่มวยมวยยังบ้องนะตอบบ้องบ้องมีไหนกี่เยอะตัวสมบัติเนี่ยยังเปลี่ยนตัวสมบัติไอ้บ้องบ้องไปเลยโอเคแล้วนั่นลึกไม่เป็นหนาช่างบ้านนะช่างบ้านตะแหล่เลยช่างติงเนี่ยลูกบ้องไอ้มีมาไพ่เลียนร้านจำได้เนี่ยเวลาเมียได้ไปที่นี่อุ้ยจำมาถูกให้จำบ้องรบน้ำกาเมียนช้อนะบ้องเสรอดมายกเยอะไอ้เก้มาช่วยกับมันมาดองเตี้ยมันนะยกไอ้ยกขมายดังเหม็นบ้องเบอร์ยกขมายบ่ได้ขมายมาไพ่แผลมเลยตูซับตีตังบ้องนะขมายมาไพ่แผลมเลยตูซับตีตังเบอร์ซันฉีบบ้องมวยน่าได้ก็อ่ะได้ก็ได้เลยตูซับเอาตีตังกันยังมาได้เอาเนี่ยเราบ้องนะหัวมีเกย์เชิญจังดีจังจังยังสับจะได้เนี่ยได้ก็มีตีตังแสบยังสูบ้องนะจำบ้องช่วยมันนะยกขมายขมายมาไพ่แผลมเลยตูซับตีตังนะบ้องนะแต่ขมายมาไพ่แผลมเลยตูซับตีตังนะบ้องนะช่องเจอไวไปมาเลยอันนี้เออนั่งไงซาบ้านกดย้อนเนี่ยจ้าใส่รถเนี่ยยกขมังไปโอเคบองโอเคบองจังขมังนะบ้านเลยบองใส่รถนะบองนะโอเคเลยเนี่ยชนนี่นางมวยนะบองนะแต่เดี๋ยวเธอรบไอ้เงาต่างฝั่งยังซาอ่ะมันแต่เปียกพองเนี่ยฝั่งที่ได้เนี่ยคนนี้ก็สะอาดได้ได้ไว้นี่เห็นสุดเพียบยังไอ้เปียกเจอการทีชอบเปียกบ้านการทีการก็ยังเปียกบ้านได้นะบองเอาตัวอักนี้ยังไอ้เปียกบ้านองกระจุ่มมาไพ่แผลด้วยนี่นะบองนะกระจุ่มมาไพ่แผลด้วยนี่เดี๋ยวเธออันนี้จะอะไรใส่รถยังชาโจ้เพย์พุ่งบองเนี่ยซาระบองไม่ตีกันช่วยชัดยี่ตาบองชาโจเพย์นะบองนั่นแหละเดาอัติตังอะรูมวยกับเพย์เดี๋ยวยำแจกต้องช่วยเลิกเลยตุ้งซาพองเบอร์ซันเชียร์เลิกเต้ให้ยาสับไปแฉนะบองบองต่างอัคเนียเอาหวานนี่เอาลูกอัดฉันคือลูกค้าให้หวานสดนะต่างพลาดต่างอัคนะบองนะจังยำจ้างฉันเดี๋ยวบองบองแทนแจกเบอร์ซันเชียร์บองอัดจะมาขัดเต้นเต้บองหมายเดาเลยตุ้งซาไปบองโตไอเนี่ยเซกิโยกับไอปุ่นยำปุ่นใหญ่ใหญ่ฉันก็บองผัวยี่ตาถอมบองลูกจังก็เนื้อสไตล์ด้วยคลาดอะเงินแต่เราไปตักบองตอบบองอ่ะมีนบองตายอาตอนดาวอาตอนดาวบองนะเบอร์นั่นเลยได้ยังใส่เอิร์นนะบองนะใส่เอิร์นเปียบานนะบองนะจะแก่30จะแก่30เปียบานนะบองนะจะแก่30เปียบานนั่นเลยครูเอานะดำไลมาไพ่แผ่นหลาได้ขึ้นเนี่ยบองดำไลมาไพ่แผ่นหลาได้ขึ้นเนี่ยนะบองนะดำไลมาไพ่แผ่นเออเสียรังเสียรังไพ่เนี่ยหายยังเอาต้องเสียใช้โจ้ตัวมือใช้โจ้นี่ตอบบองนะบองนะไหนชอบมาส่งตัวเล็กตัวสักยอสมสายเอสายเอจะมือบองจันติกยี่ได้บองยงสายมีของสายยงต่างไปทอดเอาสกอลให้ทอดไปเลยจะต้องมีกุ๊บสายโหลดำลายทำไมนิ่งใหญ่ดอกเอออมเอออมเออเออบออมแตะสายกับบัตรเออเนี่ยบองสะอาดคลังอ่ะบองโอ้ยแปะกรรมทีไรบองนะเอาแต่อย่างนี้เบอร์เนี่ยสลายเนี่ยสายเอกับแปะมาได้บองใส่ไอ้บองไอ้เจ้าตัวโชว์บ้านนะบองนะใส่อุ้ยสะอาดบองบองนะเปียกอัสกีไปยมตัวนี้ชุนบองนะอัสกีไปบองให้ยมติมาสิ่งคนนั้นช่างยมเมื่อชาบองรับนั่นเลยครูบอลปอว่าเออขนาดแข่งต้องถั่วปอสัตถั่วปอสัตถั่วปอสัตสัตแข่งก็ต้องเปลี่ยน
ัวชุกชุกระเบียบสมูทชุกฉันมากแค่ท่าอ่ะพี่ชุดนะชุดอ่ะพี่ชุดบ้องไอ้ไอ้เออเดี๋ยวนะอ้อมอ้อมเปียบ้านนะบ้องนะอ้อมอ้อมเปียบ้านเนี่ยเนี่ยไซส์ไอ้บอกว่าสายก็อันยูต้องไปโชว์นี่บ้องนะพวกนี้ยังมีนี่ก็มีทะเลไปโชว์นะบ้องนะต่างไปต่างครูก็มีทะเลไปโชว์จังบ้องบ้องใหม่บาร์ร้อไม่อะไรมาเปียบัวชุกชุกมาไพ่แพ้มั่งมั่งบ้องบ้องนั่นแหละชาวบ้านยังมีแต่มวยมวยนะบ้องนะดักชุกมาไพ่แพ้ชุกไพ่แพ้แต่วิญญาณอ้อถมทรายเออชุกมวยนะทรายคือโอเคเลิกล้วนในตัวเกิร์ลโอเคบ้องมันนี่รางวัลโอเคเอาก้อนฉันบ้องเจ้าหยิบโดมดน้องเซนนะบ้องนะตั้งติดบ้องบ้องโดมดใส่ชุกชุกแล้วบ้องชุกแล้วชุกปะไอ้ตัวปะมาซ่าบ้องนี่ตัวปะเนี่ยเดี๋ยวบ้องปะเดี๋ยวได้เนี่ยปอสั่งจะแช่ก็จำชื่อแช่ก็พอนะสบายใจคนไหนอะโอ้ยเอาชุดไหนให้ไอ้ต้องทำไอ้หนุ่มผมรู้ว่าเป็นแป๊ะนี่มองๆนี่จุดเด่นบ้างเอาไอ้ชุดไหนให้ไอ้ต้องมาต้องรู้ใช่ไหมจังเลยให้ยกตัวน้าตัวเดียวมันก็เจี๊ยบข้าวไอ้ไหมหอมมากนะรู้ว่าตรงไหนรู้ให้ของสไตล์ยังไงสไตล์ยังไงใช่บุ๊กโอซ่าไม่ไปแพ้ไหมไปแพ้ก็ต้องไปแพ้เลยตัวไหนคู่เป็นคู่ก็ปะเป็นไงมองเงาเลยใจก็เปียกเลยใช่สะอาดดับใบชิดกลางชิมสะอาดเต็มโอเคบอกไงนี่ก็สาในหุบลายติดมองเอาสะอาดตรงนี้โอ้เนี่ยเนี่ยมองก็ปัวปัวนี่แกฮะปัวก็สัดใบมีสัดใบมีฮะบ้องสักใบมีนะบองนะให้รอบนี้เปียกกระดาษกับพูนเชิงนะบองนะอยู่แต่เลิฟในโกเลิฟในโกเลิฟในโกหายไปเนี่ยรอบยิ่งรอบไม่ต้องเลิฟก็เลิฟในโกไหวนะบองนะแล้วเลิฟครัวปอนปอสักบองนะไหนชอบมันสักแต่ไหนมาเพย์แผลตูสักเลยตูสักตีแต่นะบองนะสักแบบเพย์แผลเลยตูสักตีแต่เนี่ยบองนะบองกับมันงอนมันงอนบองมีแต่มวยมวยเต้กันเลยเคยเนี่ยเคยเรียงเดียดเคยเรียงเดียดขับอัดยามมาครับเยอะขัดยืดหัดปรางกับพี่ดีเยอะได้บ้องโอนนะยืดหัดกับพี่ดีได้จะอันนี้เลยนะบ้องโอนจะบ้องโอนนะเดี๋ยวจะโอเคบ้องยนเลิกครวนตัวสไลน์อะบ้องไปดีรอดมั้งตัวเกลือกี่ตัวสไลน์นี่ตัวเกลือพายชิโกะจะใช้ข้อมหนังสู้ไปเจาะก่อนนะไปเจาะบ้องไหมบ้องแล้วเลิกครวนไหมยืดได้เถอะใส่อัมมาบ้องนะใส่อัมใส่อัมหมัดบ้องอะเลิกดับยืดดับมีมายืดมีบ้องก็ว่าก็ฉลองก็รู้อินเทอร์เน็ตก็สโลว์ยังไงนั่งไงบองตัวบองดะไทม์สั้นกับบ้านมีกับบ้านได้บองนะโอ้กระปูหมันยังกระปูหมันจะแผลบองแต่รถนั่งยังสิตาเห็นเข่ายังบองนะรถนั่งสิเห็นเข่ายังรถนั่งกระเถิดสินั่นเลิฟในโก้แต่ยังสิบ้านนั่นเลิฟเลิฟในโก้จังยี่ดะบองมันนี่รอดจังไหมยี่ปีตะเก้โอเคเหมือนอ้นพังนะตัวโอ้ก็ทัดตัวก็ฉลามโอเคหูใจไม่ยังมวยเตี้ยเถิดตาคลังนี่บองโอ้ยเนี่ยมองนะมันเนี่ยมันเยอะเลยยี่ปีไหมจ๊ะสาวตะเลงซอกตัวไอ้ตัวไงตีดับแผมบ้องตัวแกตัวแกมองจำตัววิ่งกับปงแบบโบมเลยไปย้อมมาบ้องตีดับแผมแกเก้บ้องจำตัวหนังที่จงอารมณ์จุนเนี่ยอ๋อรู้ไหมแม่รู้เอ้พวกรบสัจจะช้อนอะจำรู้มาซ่าจะจำรู้อะไรบ้างซ่าซ่าจำรู้ลูกหมัดบ้องตะไลบะเพยแผมบ้องพี่จอยบ้านไหนพี่จอยแล้วรบทำไมบ้องรบใช่ขยมกับปงตะเลามันก็โอเคนะบ้องมันก็โอเคก็ทานังแห้งก็จะล้อแจกแบบว่าเออบ้องมันดีรอดไหมยกปีเตอร์โอเคเหมือนออนพงนะปองมีเหมือนเนี้ยแต่โอเคเบอร์อัดโอเคแต่ยังไงเกย์ใส่บ้องผมจะเละได้อัดเป็นแก้วเปล่าให้บ้องอัดเบียนพองบ้องชาตะเพ่งเจิมนะบ้องมันนี่รถช่วยได้โอเคนะบ้องนะยืดแต่รถมาใส่ก็มีได้บ้องรถมาใส่ก็มีได้บ้องสำนักนะรถนี่เราใส่ปะได้บ้องนะอุ้ยนี่ก็ล้อใช่ไหมจ๊ะช่วยหูติมะเราไปชุบชุบนะบ้องนะยืดแต่เนี่ยได้ก็ถิ่นเตรียมชิงน้องก็เปะสะอาดชิงน้องน้องดูยืดอัดชิงชุบจ้ะไอ้อ้ําโอ้ยสะอาดเลยพอสักแล้วบ้องมันนี่รถไหมโอเคอ่ะด่าให้นี่โอเคโอเคใช่ไหมสกินตอนนี้ตัวปะเคยล้อยืดถอยกันตูสั่งมันที่มาจากการบองบองนายกขมายนายเดล่ามาไพ่แพรมเดล่าขมายบองเปียบันไอเอ็มไหมเปียบันถังไอเอ็มไม่บองไอทงใส่สะอาดนะบองโปรยโปรยเนี่ยใส่กรรมมันใหญ่บองใส่กรรมมันใหญ่ด้วยระเบียบรมสัตว์ใช่ไหมรมสัตว์ไม่ใช่ไหมชมาจดไม่สุดยังจะบองบองนายก็เยอะบองเอ้ยจีต้าบองแพรกับปูหมวยกระโหลกไม่ใช่บองฟอกเปียสายไอเกลือบานอุ้งเป็นขนาดนั้นบองนะยกเลิกครวน
บัตบองบองเออไม่เชียร์บองนะยกขมายนั่งเถิดบองในนักขันไปเลยบอลมันน่าจะจำปอนเนอร์ชาตือโอเคบองยกขมายดักขมายนะบองนะบองปืนปืนยังไงบองสกีปืนไม่ช่วยไปเชียร์ยกขมายเพิ่งนะผู้ไอ้ใครอินเทอร์เน็ตไหมโลตึบองไอ้ปอปอซัดกี่ยอดไอ้บองยัยตั้งมีแต่มวยมวยจะไปแต่ปอนล้อบอสไลน์ดักเลยตุสัตติตังนะบองดักเลยตุสัตติตังนะบองนะหมกนังหมกสโลว์ช่วยไปเชียร์บองยังปอกขมายนั่งพองบองกับมาเอ้ยกับมาอินเทอร์เน็ตสโลว์จะล้อมโลกทำไรมกไปปรามแต่อ๋อได้บองนี่บองน่าใส่ในเออซออันนี้ปอซองให้แต่ประชาชนรู้เลยอันมึงมวยแต่มวยหายใจใจมันยังไงนะมวยมาเพย์เพียมดาราต่างอ๋อจ้าบองจามตะไลจะมือเดี๋ยวแต่บองตามมือรบเชสไลน์บองจ้าเยอะขมายโอเคบองเอาคนเชิญหมกนึงหมกซอลันจะได้ตีมาใหญ่เฮ้ยแกเฉียงมาบ้านบ้านเลยบ้านได้ลูกเด้อบ้องจำติ๊กนั่งกดโดนมองเตียนเลยบ้องเชื่อยังไงบ้องอันนี้คือหนูด้วยสายอันนี้เนี่ยเดี๋ยวตะปวดนี่สตาร์ตอนแปะตะกั้นนะบ้องนะบ้องเชื่อยังติ๊กเราตอนแหนลุ้นทางอ่อนยังกับมังก็เลยลุ้นทางกับมังเราแต่แข่งเปียกของนั่งมาดิโอเบียกชุกชุกอันนี้เดี๋ยวตกแหลกนี่สายนี่พอระเบียบโซ่แต่แม่โซ่ช้ามันนะโซ่จองไปกะปื้อเนี่ยอุ่นได้จีนี่แกแต่ละปีนี้อ่ะอุ่นจังยูสกินโซ่ตุ๊กก็เบอร์เห็นโลกวาดอัดนี่นี่บองหน้าไหนสัจจะได้พอสัตตอนนี้เห็นเนี่ยเตรียมจะยกสิสานยังมีคู่เนี่ยหมาแมทห้าเยอะตั้งอะไรเนี่ยหมาแมทหกจอบองนั่นหมาแมทหกแผลมหกจอคือโอเคมองบองอันนี้ปรีไซน์นะบองนั่นนี่ปรีไซน์ไซน์ไอแปะบ้านบองเลยครูยังปอซ้อนนะไซน์ไอแปะบ้านนะบองนั่นปรีไซน์เดี๋ยวซาแต่ยุ่งคู่ไปจะมีเปียกทางล่างเลยหมาไพ่แผลได้บองอ้นกระชุ่มหมาไพ่แผลได้นะบองนะใส่ปะเนี่ยบองมือสั่นเนี่ยให้ไปอัพสกีไปปอตัวนี้ชุ่มไปเยอะตั้งสกีเยอะมันก็กระบาดอ้นนะไปเดี๋ยวสุขันเราตัดผ้าที่บองเนี่ยนั่งไอบองเลยครูใส่ไอแปะบ้านนะบองเลิกอ่างมาดองผิดชนสบู่ร่มบองเอ้ยอะไรอ่ะใช่ใช่อ่ะโอเคแล้วก็ขอปัวใจมาเยอะๆแต่นี้อะไรดูรบสักอย่างนึงชื่อใจแผลกดเต็มกดเราอ่ะงั้นลุรบนะบองนะโอนหนักมาหนักลงไปแต่งั้นลุรบกระบาดกระบาดจะมองบองนะเด็กก็ชาวบ้านรบเลยครูนปอกว่าซ้อนนะบองนะดักซ้อดำไหลมาเพย์แผลนะบองนะเปียบานไออัมเออร์ปรีไซน์นะบองนะเปียบานไออัมเออร์ปรีไซน์ให้เนี่ยชาปีมาไม้หกแผลเจ้าคือสีสายมองปอวิ่งเห็นกระพุ้นเลยแต่เป็นจะต้องสีเห็นอันเลยกับปกติสีไหลในเฮตาโคสิตาเนี่ยอันอารมณ์ได้เบอร์สามสิบล้านทิ้งใจชาบ้องจำติ๊กโลกาเหมือนทีอะไรบ้องบ้องนะเยอะซอแต่ไหลเพย์แผลเพราะนะบ้องนะสะอาดคลังกับบ้องเนี่ยมาใหม่ทอกเจ้าเปียสะอาดได้สารตะกอดปูจังเคยเข่าอีกดีอะไรดีอะไรต่างบ้องบ้องนะเยอะสมดักซอแต่ไหลมาเพย์แผลมันนะชาเราเตะสมอตบ้องเราไม่สีเตะสมอตบ้านนะบ้องนะสีเตะสมอตบ้านอเมนบ้องสัตโอเคบ้านแต่เลอบ้องสวีเลิฟอักก้นบ้องอักก้นชอบบ้องตอบบ้องน่าจะบอลโรกรรมทีแมนมีโรกรรมทีมวยสาบองให้อวันซีมองมือฮะอวันเปลี่ยนมือบ้องดังไงเนี่ยแต่ก็ชอบไปอวันไทยก็ดังไงนะสกอเนี่ยจำติดมือโอเคบองชันติ๊กองโดโอเคบองบองอุ้ยน้ำมดฉันนะบองรอใจสมัยรู้ไหมให้รายการเขานี่แล้วล่ะตาบองบองจังที่กอดโดนมอตีได้บองบองมีเตอร์โบดกอดไอ้กับมีนายจังเตอร์สมบัติจังเตอร์อาร์มันเรื่องจังเตอร์เรื่องอาร์มันเรื่องนี้นะหรอไอ้เทียมไอ้ตะเกียบเหรอตะเกียบกันนั่นจ้าอะไรนี่ไงอ้วนอันซ่าดูเตอร์ทลายครุยไอ้เนี่ยนี่กับบ้านให้ซอซอไปแล้วกับอ่านแล้วลูกจะแค่จะไปดักคอยดักไปร้องเตอร์ท่านี้ช่วยด
ไอ้บองตบขาอายุอันเป็นห้างไอ้บองกดลูกไอ้มาตักบองไอ้เนี่ยได้กดเปียใส่เอ๊ะกดเถอะอ้อมกดเถอะใต้เบอร์สักยืนนะบองนะสักยืนไปไอ้ต่อเออแบบนั้นเนี่ยเอาถึงตั้งนะบองนะเบอร์เซนเชียเออทำจะแก้มาให้ผมบุญเจ้าโอเคแต่แต่ซาสับล้างตั้งไอ้บองห้าสับจ้าบอง จะไหลห้าสับดาราบองบองเยอะแต่ละเล็กบองขี่มวยตีตั้งไหลห้าสับสักสะอาดตอนนี้โอ้ยรบกาเต้บองรบกาบองนะให้ปีนี้สัตว์ได้ให้ยมมาตอนมันไปไอ้บองรบนั่งอ่ะเอาตอนมันรบกาเวียรบเวกมองอ่ะเวียดเวียดเมียนอ่ะได้เนี่ยใช่ไหมนะเมียนสปะในมันได้บองคือรบเวกเมียนสปะในมันได้นะบองนะรบเวกจะบองบองนั่นแหละก็จะมากระดาห้าสับดาราละเลยตุ้งสัตว์ตีตั้งนะบองนะห้าสับดาราเลยตุ้งสัตว์ตีตั้งบองส่งไปเชียร์นะบองนะบองบองนั่นแหละก็จะมาทายเยอะจับได้เลยตุ้ง
อัดยอบ้านนองตับค้างกรงการเงี้ยพอกเตียดวิบ้านจังไงยิ่งจังชาเตอร์บองอาโรคคลายชุกใจดังโอ้กิลุบ้านได้อ่อนไอ้กิลุบ้านได้ใจลุบ้านได้ใส่ตู้ไม้ย่อยเก๊แต่แหละเล่ไม้ช่วยไปเจียพ่องบองเออรบนั่นเลิกครูยิ่งตะไลหักบองเบอร์สันยอรบเลิกครูยิ่งแต่ห้าสิบดอลลาร์เลยตุ้งซัดตีตังกาชุกเบอร์สันจีบองบอกว่าใส่ซอฟบองแต่ห้าสิบดอลลาร์เลยตุ้งซัดตีตังมาบองให้เบอร์สันจีบองอันนี้ยอรบเจียกว่ากาชุกมั้งนะบองนะสะอาดเหม็นเต้นบองยอตัวเบอร์สายออฟอาร์ออฟเคออฟสมูทให้เบอร์เปะตัวเบอร์ละหม้อขลายนะบองยอมเอากระปังยังไปยังบองนะถ้าบองบองยอสับช่วยแต่แหละเล็กบองตีตังให้แถบตะไลบองนัดสูงยมกอดจูนติงตกเนี่ยตกเปะเตียดกับควอกับบอลแต่บองบองสลายยอวืดวืดถ้าบองบองนะแรงเชี่ยวไว้ก็ประเดี๋ยนะโซ่โอ้ยยังเห็นเชี่ยวไปกับโอ้ยยังตะเชี่ยวอุ้ยโอเคบองสิตุ้ยบองยอห้าสับดาราจะบองเออตะแหละตีตังไอ้ยมพ่องนะนั่งไงสับตะแหละตีตังมองสับมาบองเบอร์สันเฉียบองสิตุ้ยเอาตะแหละเต้ด่าบองมือเตี้ยตะโอนบองสิตุ้ยช่วยตะแหละตีตังนะบองนะบองเอาตะแหละเต้โอนเอาไหมเนี่ยเตี้ยจะไม่กดตะแหละเลยคุณสับตีตังใช่ไหมบองบองคือชีวิตเนี่ยสองคำลองชีวิตอันนี้สามตอนนี้ก็รมนั่งมาตรงที่นี่ก็เยอะอ่ะอันนั้นมีปองเสียป่ะบองนะรมนั่งมีปองเสียเจ้าบองบองใหม่ถูกป่ะเสียปองไทยด้วยนะบองนะป้องสิตู้มันแต่แหละชิตังไอ้ป้อพ่องบองก็แต่แหละที่หยิบเอาเกมเซ่บองโอ้ยแต่ถูกนิ่งเงี้ยนะบองเอ้ยจำเบอร์เตี้ยด้วยนะมีเราดาเลยซอโอ้ยไอ้ก็มีนะบองอ่ะแต่งตอนเลือกด้อจำติ๊กนะบองบองจำติ๊กเลือกมวยสั้นแต่งอัดมาให้บองก็ไอ้ตรงนี้แหละบ้านอะเพราะว่ายี่ตั้งเพราะว่าไอ้ยี่ตั้งอันนี้คลายยันแทงเยอะนะบองบางทางเป็นมวยแต่ไปจองอัดคอไอ้ตรงนี้แหละตะเกียวโอเคบองสำลักโอเคเคยง่ายดักไม่ได้โจชาโมยบองยี่สิบกว่าโอนชาตื่นแต่บองน่ารอบนี้ยังสีหายมาดองกันนะบองน่าสาช่วยอุ้ยรอบนี้เห็นตุ้มรอบนี้แปะบานเอ๊ะอ้อมถมจะแก้มาเพย์ผมไหวยังนะบองนะอ้อมถมจะแก้มาเพย์ไหวยังนะบองนะไอ้ของบ้านนะบองยัยเต้เอ๊ะนะบองนะเอ๊ะผมยังหูดับอัลลานได้จุ้งทั้งถมจะแก้หัวนะบองนะเนี่ยใส่เอ๊ะจับยอดนะบองนะเลยครูบอลใส่เอ๊ะนะบองนะแต่รอบเลยครูบอลสิมาดองให้องเกิดไอ้มาเพย์ดอลลาร์นะบองนะองเกิดไอ้มาเพย์ดอลลาร์บองอ๋อกระชูนบองดำไหลแต่มาไพ่ดลาแต่บองรบไม่ปนสิให้มาดองนี่ปนแผลทรวงนะสิให้มาดองสิให้มาดองอะบองใช่บองใส่แอบองใส่แอเลิกลุกโอ้ใส่แอโอ้กระชูนมาไพ่ดลานะบองนะเดี๋ยวดูสามเมื่อไหร่คลิปที่เมื่อเนี่ยอ๋อแผลเหมือนติ๊กแผลติ๊กบองนะแผลติ๊ก
ตอนบังกากาสล้อยังปัจจัยอันติ๊กนะเพลงกลายเป็นคลิปอันมันติ๊กมองไอ้โอเคนะโอเคยังพังน่าเบื่อเยอะหุบองกระดานไฟบงอันนี้ในรถนั่งงานตอนนี้อ่ะพอไอ้น้ำมันก็ตากรถคลิปบ้านมาดองให้เหรอไอ้เด็กพี่เห็นในคลิปอันตันติ๊กในบังวันนี้เนี่ยเนี่ยตันติ๊กเดี๋ยวต้องมอดเคิร์นไงบองเยอะบอบองโอเคจับเยอะระบองบอโอเคบัดเยอะกับบ้านได้บอกจะบอบองนะแต่ก็ชาวบ้านจะเชียร์นะเหียงเออพี่เหียงนี่ทนายหลายเคลียร์ติ๊กนะบองนะตันติ๊กอยู่ไหนไอ้เมื่อบ้านยังไอ้เมื่อหายเนี่ยตันติ๊กไหวนั่นกันนะไอ้เนี่ยใส่ไอ้เนี่ยใส่ไอ้จับเยอะกันเยอะการงานสลอนโอเคบอก้อนเชิญเนี่ยลูกสะอาดเปิ้งเหมือนเด้อช่วยติ้งมวยโอเคอันนี้มีปอกกระชุบมวยเตี้ยเนี่ยโอ้เนี่ยไอ้เถื่อนเลยบ้องเนี่ยนักไอ้หอกไอ้ช่วยบอกบ้องนะในบ้องเจ๊นะบ้องนะจับจะบ้านจับตะเลาะนะบ้องนะจับจะบ้านเต้นแบบตะเลาะเต้นบ้องสำลักตุ๊กไอ้เต้นเซย์ยอนะบ้องนะกดคอเต้นอ่อนลงทุกวันนะบ้องเอ้ยที่สารแบบว่าไอ้สูงได้ก็ได้ซาเนี่ยไหนสิเว้ยยังไงมาตู้ไงมาเอาปูงแค่ตะเคร่เราติดจับที่กำบองบ้องกับโดนบ้องเซ่ไงบ้องเมย์ไอ้เนี่ยผมเซ่นผมเซ่นผมเซ่นนั่งไงนี่เนี่ยมาใหม่ทอกแผลบ้องอันนี้เออเนี่ยมาใหม่ทอกแผลจ่อจำย้อนนะถมหกไปทอกแผลจ่อโอเคแต่เบลเลอร์จัดเลยยังมากันโอ้ทุกเซ่นทุกเซ่นทุกเซ่นกอเวียซานใจจับลงโอเคเออนั่นละทุนยังแปะบานอ้ำนะบอนะอ้ำรอจะแกมาเพ่งหมูนะบอนะอ้ำรอเพ่งหมูมันแบบเออใช่จะท่าเคสเลียเหมือนเคยเดินยมจังก็นะบอนะเดินซาแต่ยังก็รวยต้องเลียแต่มันแค่ไกลบอนเอ้ยใส่ทอมกับมีนได้บอนนั่นละครัวบอนใส่อ้ำนะบอนะอ้ำอ้ำรอจะแกมาเพ่งปมไบนะบอนะอ้ำรอจะแกแปะบานมาเพ่งปมไบนะบอนะมาเพ่งปมไบชอแต่บอนบอนนั่นได้เยอะส้มละโอเคตักบิดตักบิดตะไลไหมสามสดตะลาบองตักบิดสามสดตะลานะบองแล้วให้เราไปบ้านบองนัดสิไอ้บองไปเชิญแล้วให้ได้กับบองนัดสิไอ้บองนะบิดไลสิไอ้บองไลจังถ้าบองบองได้เยอะจำช่วยด่าเยอะตักบิดตะไลสามสดพ่อนะฮัลโหลฮัลโหลบองไอ้สลามาดองไอ้อันโยนไปแอดตักบองบองนั่นเดี๋ยวชาวบ้านเลิกทุนย่อหมอกไม้ทอกแผงเจ้าฉับเยอะนะบองนั่นหมอกไม้ทอกแผงเจ้าฉับเยอะหมอกไม้จัดล่างหมอกเยอะไอ้บองก็แผมเจ้ามันถึงเพิ่งก็เข้าไปไม่นานย้อนก็นะเรื่องจำนี่กับบองบองนะรบเลิกครัวเปล่านะอย่าตะแปะกระดาษกับเพื่อนวันแต่สักโอ้คุณตะแปะตะเคยเห็นเข้าโอเคแค่นั้นแหละกับบองบองเนี่ยชดเกณฑ์เนี่ยกับสีเนี่ยบองเนี่ยช่องบ้านโอเคมาเลยไอ้มือมันตะแลบ้องสร้างสัตว์ตะแลได้เลือกครูนะบ้องสร้างสัตว์ตะแลบ้องเนี่ยลูกมาใหม่จะพยายามจังก็แปะเหียงข้าวมาใหม่ฮักแผลจะคล้องเถอะบ้องมาต้องซื้อไปนักเก็ตทักกุ้งบัวอ๋อแล้วเจ็บซื้อบ้องนะเนี่ยเดี๋ยวชาวบ้านเลือกครูดักตักไปสร้างสัตว์ตะแลนะบ้องนะตักไปสร้างสัตว์ตะแลให้บ้องโอ้ยนี่ต้องตื่นแพร่ต้องแพร่ตาจะต้องสิบบ้องจะแบบหมอกอย่าได้ตะแลใครใช้หมอกนะคือขี้ยงมีหมอกนะโอ้ sorry แต่บองแน่เออนั่นเลิกครุ่นน้ำไหลสามสิบตัวล้านนะบองแน่เนี่ยแต่กระปุ่มหมอกไม้จับไปหกแผงชอบใส่อ้ำจำเยอะนะบองแน่ใส่อ้ำจำเยอะหมอกไม้หกแผงชอบนะบองแน่กลมเยอะเบอร์ทำหมอกไม้จัดดังเลยคือเป็นอาการได้บองคือเข้าได้ปองเนี่ยสุดได้บองนี่แกสุดได้เป็นเข้าได้ปองนี่เดี๋ยวสร้างให้ได้ปองกระปุ่มปองหมอกไม้จัดแผงเป็นตะเป็ดตะเคียนเข้าเนี่ยบองแน่เจ้าบองแน่เดี๋ยวชาวบ้านตะเบ็ดส้มตะเล่ตุ้งตาตีตังนะบองแน่เนี่ยนะบองเนี่ยเดี๋ยวก็โดนมอได้ก็เอาอะไรสักอันโอเคนี่อะไรคล้ายๆจะไหมเราจะไหมอ๋อเนี่ยแอคเคทกันมัสมันพลาดใจมัสมัสสุดได้บองสุดได้เมื่อบ้านคิวมันยุ่งจังเลยค่ะแต่บองบองหลังอันนี้เรามีมอช้อนด้วยนะบองเนี่ยนี่เราตักแผลนะบ้องนั่นเราตักแผลต่อจำติดบ้องบ้องจำติดอุ้ยปวนเนี่ยตายมีอะไรบ้องตอนที่เราชิมหมูนี่ปวนนี่มันงี้มีบ้องปวนปวนนั่นเลยตักสมบัติจ้องตักสมบัติจ้องนี่ไงฮะตักโปสวิเกอร์เออโปวิเกอร์ล้างเหมือนกันคุกปลาชาติมดไหมไม่ได้พักวิเกอร์อันนั้นโปวิเกอร์วิเกอร์แต่
vì cái việc cho nó việc thương luôn á. เราต้องปีตังแล้วบองนะอันนี้ตะนอบวิปอสสัตว์ตะนอบวิปอสสัตว์สัตว์ใบมีบองมาเพย์เดลาบานฮาเทลคิวมันคิวมันอะไรบองโดดแบนติมาทลายครั้งแล้วบองจำเพย์แผลมยกมือมาตั้งได้ยังแผลเชียร์แผลบองยังไงยังกระดานเพย์แผลมยกมือตะปัวพิคเลยอะไรบองโอนได้บองไงเยอะโอเคมันนักกระต่ายเพย์แผลมชุนบองให้สวัสดิ์จังคุณนายนะบองนะยังใหญ่ให้รถยังหลุดมาตั้งตั้งคือสวัสดิ์จังคุณนายนะบองนะแต่อันนี้คือทำไมเราแต่พระนะบองนะบองไอ้ชายจุดเนอร์เพกนี่บ้านเลิกครุ่นยังกระไดสายสับนะบองนะจ้าบองโตโตลาบองใหญ่เถิดก็ติงมาทลายจึงการบานเปียจึงการบานเปียมาดองก็หลุดตะไลแคบจังอะไรบองได้ยังจะสับเพียรอยอันนั้นยังเปียเปียตะเปียอันนั้นยังอัดเปียยังแผลตะอัดเปียเปียบองเลิกครุ่นยังบ้องหมดงี้มีนั่นนะบองนะหมดหายยังบองสาวบองบองนายยอมอลครัวบองดำไหลสายสับนะบองนะมอลครัวบองบองไอ้หลวดมาได้บองโอนได้แกบองอัดไอ้อัดยอกอัดเยอะตะบองโอนเข้มสมุนบ้านบองนั่นเลยครัวบองดำไหลสายสับดำไหลนะบองนะดำไหลเป็นปลายแผงบองนะมอลสกินซอเตอร์ซัวแค่ไหนนะบองดำไหลเป็นปลายแผงแต่บองนะต่อมาสิไอ้บองมองนั่งอ่ะโอนติงมาปีเมียนสัตว์มวยเมียนปอนังมวยปอนใต้ปอสักเกติงบัตรในกับปอระเบียบวีเกอร์นังอัดมาในบองไซส์สตอลาร์ดาเจนันบองนะบองนะได้จ้างมันได้ปอระได้ปอคิวบองได้คิวเลยถึงสติแตงไซส์สตอลาร์นะเมียนแต่มวยมวยบองไซอัมอัมเอาเป็ดถอยบองอัมแต่เอาไอ้ตังไปบ่ได้นะก็เห็นตุ้ยตุ้ยไอ้เจ้าตาบ้าโยนอ้อไซอัมอัมไอ้เป็ดบานสามสิบดอลลาร์บ้านให้เลือกครูอัดบ้านให้บองใส่ซับนะบองนะผลเลือกครูนั่นคือทำไมมองเราต่างพระเราต่างไอต่างอ้อมองให้บองเยอะเตยเตยยำติงไปสับแรมดอลลาร์บองฮักอัดกับฮักสับไปต่างอ่อนแดมไม่เยอะเตยแต่ไรเพย์แผลมาบองทุกครั้งอ่ะกดโอเคเบอร์โอเคได้เพย์แผลเลยตุสติตังนะบองนะโอเคเลยตุสติตังนะบองนะแล้วเลือกครูบองดำไหลโอเคบองโอเคโอเคที่ที่บองหนึ่งยกเพย์ชาเตอร์หรืออะไรเตอร์บองนะบองนะดำไปบองไปเลยมั้งโอเคบองนะเลือกครูบองดำไหลมาเอ้ยใส่อีหอมดำไหลไซส์สับดอลล่านะมองนะดำไหลไซส์สับดอลล่าบอลนั่นเลยครูบอลเจียรบหมากบอลครูฮอนมัสก็เจียบันเออสีนะบอลนะไหนบอลที่มันก็ดำไหลไปแผงแต่เออโอ้ก็ชุนแต่ไซส์สับให้อวันนี่คือโอ้อันได้สีสบายแต่มาโดนนะบอลนะคืออับบานสีเอเลยครูนทูทรายเจียตั้งนั่นเลยครูดำไหลไซส์สับบอลเออเจียตั้งบอลไอ้เมื่อบ้านมดให้บอลเมื่อแต่มดปะอันได้มีได้บอลนี่บอลเจียทองอับบานทุกๆคืออับมีนบอลอู้เจียตั้งคืออับมีนปอนนะให้เป็ดตั้งอัสกี้ไปบอลอัสกี้บัสกี้บอลยอมมาเบอร์สกีบอลไอเชียบ้านนะบอลนะเบอร์สกีบอลไอเชียบอลบ้านนะบอลนะนั่นเลยครูบอลดำไหลไซส์สับดอลล่าบอลนะคือบ้านทำไมนะบอลนะมีแต่มวยแต่ไซอัมอัมเอ๊ะเปียบ้านนะบอลนะอัมเอ๊ะเปียบ้านอัมเป็นขนาดนะบอลนะอัมเป็นขนาดเพย์ใบบอลนะจะแก้มาเพย์ใบถุงไซส์สกับเปียถ่ายได้บอลนะถุงไซส์สกับเปียถ่ายได้มีนะมีนตาอ่อนไหมมีนตาใช่เลิกแต่ยี่ต้าจ่ายยี่ต้าใจอ่อนมีนะเท้ามีนะไถโอเคแล้วยมอ่อนเลิกเขียนทุ่งทุ่งไว้บอลนะเดี๋ยวตาบอกสั่นจีบองบองนะจังมาไหนได้คิวทำไรใส่สมเลยตุสติตังนะบองนะเดี๋ยวตาบองบองติงมาไทยเดี๋ยวไปจังเดี๋ยวบองเดี๋ยวจังอ่ะนะลุ่มทูบ้านคือบองลุ่มทูจ้าอ่ะนะได้เอาบองไอ้บองเขียนตบไปเขาเยอะจังโอเคบองชัดโจเพกดั่งไม่ได้ปอดมวยลุ่มทูทูบ้านให้นั่งไอ้บองเดี๋ยวเราจะเลือกทูไอ้บองเหลือทูไอ้บองมวยมีนเฉินเตี้ยมองเหม็นมวยมีเหม็นคลายอ่ะทูตามแต่ไรเดี๋ยวยิ่งติงจังนั่นนะมีลูกแซ่บอ่ะคุณจ้าบองเวลาเนี่ยไอ้เมื่อมวยนามลูกดั๊กอ่ะนั่งอยู่ไหนเราเหมือนกันผมว่าเดี๋ยวไอ้แรงเยอะวิ่งชื่อจ้าฮัลโหลฮัลโหลบอสไลตู้อีกฮัลโหลให้หวานบองบ่ายจำแชร์ตะไลยี่บองบ่ายเจ๊บองผมมีตะมุ้ยมุ้ยยี่เขาใช้หวานไทยบองเอ้ยหวานเนี่ยมาได้เปรียบหวานยายี่บองหมัดปั้นนังโอ้ยสะอาดห้องเนี่ยเอ้ยเดี๋ยวนี้ไปเตะอย่างงั้นยังเคยพี่เราเราบองเราโอ้ยอย่ามาบอลนะจำมันรบตัวสมอฟเนี่ยเลยแต่ข้างหน้าเยอะคิวคิวนะบองโอเคเยอะบ้าเต็มบองเยอะบ้าเต็มคิวนี่อ่ะนะคิวนะนี่คิวอ่ะนุ๊กตักเบ้นอ๋ออันนั้นไงบองโอเคไม่ตามไงไม่ตามไงแต่หลายไส้อ่ะอืมแต่ข้างหน้าเคยบองสำลักแต่ใส่อ่ะมะสู้กว่าสู้จะแก่เหม็น
สุดจะแก้สมองจะแก้บ้องสำเพ็งไปเปียโชว์ตามทางเลยเพ็งไปเปียการไปบ้องนะกะโหลบ้องแมนจำแผลแผลบ้องนะจะแก้แมนไอ้แมนกะโหลมันกับผู้แมนนะบ้องนะถ้าเยอะตื้อเปียถือบ้องนั่นเลยคุณบ้องเอากระเจ้าโชว์สำหรับเพ็งดูแลเต้นนะบ้องนะมันน่าเสียสบายแต่มาโดนนะบ้องนะเลิกสั้นจำจำหล่อเลิกสั้นจำหล่อแต่บ้องยังจะรอให้บันยังไปหาอยู่ไอ้บ้องนะแต่ไหนก็ชาวบ้านต้องตื่นสมองอุ้ยแต่มาเพ็งดูแลแต่บ้องบ้องชาวบ้านเท่าไงนี่บอกนะแต่มาไพ่เดือดร้อนให้บอกกับใครพี่สุพีพี่สุพีไม่ทำบอกนะแหน่แหน่ใช่ก็เยอะแต่บอกบ้องนะเยอะกับห้องแต่เลิกลุ้นเยอะมนเกยกนะนักบ้องเลิกลุ้นตอนไม่ไปไหนก็เยอะนะจ้าบ้องเลิกลุ้นป้อนหน่อยมาไพ่เดือดร้อนมาไพ่เดือดร้อนได้ทีนะบ้องนะไพ่ตั้งปีบ้องเยอะกับห้องเยอะกว่าสั้นนักกว่าสั้นแต่ไหนมาไพ่เพลอะไรตุ้งซับที่ตั้งไหนเยอะกับห้องน่ะมาไพ่ตั้งมาไพ่แผงมาที่ไหนไอ้ห้องมาไพ่เหี้ยมาไพ่เหี้ยอะไรตุ๊กตาตีตังสัตว์เยอะสัตว์กระห้องเยอะกระห้องน้ำมันน้ำลายมาไพ่ตลาดด้วยขี้เนี่ยสุดได้สุดได้บ้องกาแฟใส่เนียงกะโหลหกปั้มกระโปรงของแม่ทักองไปกะโหลหกปั้มหัวร่มมันเปียกใส่แกได้บ้องอ๋อเถื่อนเถื่อนใช่กะโหลนะเถื่อนเถื่อนบ่ได้ไอออนเอาสักทุ่งโอเคบอกจะยี่ต้องเยอะสัตว์มาไพ่เดือดแล้วบ้องสับตีตังมวยบ้องสับเลยตุ๊กตาตีตังน้ำมันเลยตุ๊กตาตีตังอาริยาบ้องเลยตุ๊กตาโอ้วันนี้ดูเชียร์อัดโอ้ฮอตไอศกโอเคบองโอเคเปะมันต่อต้าหนักแกเยอะกระห้องหนักกระห้องเปะมันไอ้อ้ําไอ้อ้ําบองกระห้องบ่เพิ่นเด้อโอเคบองมาโอนคลิปนึงนะก็สบายถ้าบองมาญ้ําสุขสบายบองก็ตลุกให้ชัวร์ไงสักแกเยอะบองรักษาคลิปบองให้สนใจแล้วอะไรแน่หน้าแดกดกดตะเลตูซับติตังมันมาเนี่ยน้องมนต์นะบองนะปอสัตว์นะส้มตะเลตูซับติตังบ่เอาตะเลตูซับติตังเทพออนเอาอย่างเนี่ยนะตะเลมนต์ออนไอมนต์สมตีตังบองต่อกรามขนองออกก้นอ๋อโอเคบองอริยามาเคยยกปล่อยเลือกคลอสแมนยกมาซ่อนกระห้องกระห้องมาเพย์เดล่าบองใส่กิโยบ้างไหมซ้อนมั้งเนาะเนี่ยหลุดออกท้องทางนะหนูอะออกท้องกับบองที่กดยางยางที่อ่อนบะชูเอาหน้าสูชัยก็บะชูอันไหนใช้ตามมาทุกเปิดบะติดตั้งไม่สูงเลยมันจำมันไว้ใส่รอวันแต่บ่น้ำไทยสาหล่อไหมหล่อแอลกอฮอล์แอลกอฮอล์ไม่ใช่เหรอออเรนจ์หล่อไฟไฟยาปากกับใบเบสต์ต่อเบอร์ลิซันบองเลิกถ้าบองบองแน่เยอะกับหอมไหมกับหอมสะอาดต้นนะไออัมบองนิ่มดมมอเตอร์ตีได้อ่ะนะพี่อย่างนี้เหี้ยไหมตายยิ่งอู้ท้องมากบองเลิกมองเองกิโลจะปีจะปีเปะนะเลือกส่งโชว์ไว้ส่งติงกระห้องมวยอันเลี้ยงอันเลี้ยงอ่ะติงติงมาติงมาติงมามีบ้องใครไอ้แม่มีสาวมีสาวช่วยลูกแอ้มีสาวต้องมีเป้าน้ำตรงบ้องสาวไปได้ก็จะหยอกมวยแน่เบื่อซ้อนเถอะหยอกสายสับนังสามใบเถอะอาสายสับแมนดองตรงบ้องใส่ซับป่ะก็สามใบเถอะจังโอเคนะบ้องนี่หยิบได้เอากาแฟใส่เนียนเบี้ยยังใส่ซับเป็นตอนตอนแรกมั้งหรอโรบี้สิตะการพีกับบ้านสมอสกับบ้านแต่โรบนั่งแม่โรบไม่ชอบป่ะวิลัดปีไหนต่อบ้องกาแฟใส่เนียนสมเลยตีตังมาดองเตี้ยมาบ้องสำลันแต่น่าบ้าใดนั่งตีตังมาเองสมเลยตีตังมาดองเตี้ยบ้างบ้างเนาะกูใช่ไหมกูสะอาดได้เยอะบักแกอันนี้จะแก้ออกไปโชว์เลยอันนี้จะปดเซ็งอังเซ็งบ้องสะอาดพลังอ่ะกระห้องหลวงมันกับไผ่เหี้ยบ้องเปะมันไอ้เอามาให้เม็กซ์ไซจ้องจะแก้คอยที่เนี่ยตึงคลีมไว้แต่บอกกันตึงยอมมันมาบ้องโอ้อะไรแซ่เพราะมันปลั๊กได้ไหมนะอ๋อด้านด้าเมื่อคืนอย่างนั้นเนี่ยบอกไปด้านข้างในเหมือนติ๊กแต่เมื่อคืนอะไรเพียบก็ได้ให้
แผ่ใบให้กับใบดอนนั่นแหละครูป้อนคือปัวสวายปัวเหี่ยวใบสวายให้นะคะของไอ้บ้านจะมองได้ยังมีอะไรอยู่เพราะแปะบ้านใส่อัมเอลแปะลงปัวจะแก้ผมกี่ตาอัมเอลนะบอลนะเด็กครูป้อนอัมเอลแปะบ้านนะบอลนะต่อมีบ้องอยู่กับหอมนะกับหอมมันนะบอลนะเด็กก็ชอบบ้านเด็กครูป้อนชอบเด็กครูป้อนหนุ่มไหลสายสับนะบอลนะสายสับหรือแล้วแต่ได้บอลนะแปะดอกเอลแปะดอกเอลบองนะกับเราท่องเธอไอ้บ้องเนี่ยปัวอ้นแปะลงคลางให้น้ำมุ้ยเอลบองเอลอ่ะเถอะบองตบบองนายเยอะดัดสลายใส่ซับมันนะเลือกลุ้นยังมาเพย์เดล่าบองไออังแปะบ้านบองนั่นเลือกลุ้นป้อนฉีโรบนะบองน่าจะรวมกับทีกากับบ้านคู่กับบ้านอยู่ตั้งกาโอเคปุ๊บให้เบอร์สัตว์จีบบองบองนั่นแต่ก็เถียงเล่นครูในป้อนจังก็ได้สาครับใช่ครับแต่ก่อนที่บองน่ะจะเกณฑ์ลูกไว้เนี่ยก็เลยใช่เนี่ยบองนะบองนั่นแต่ก็เถียงเนี่ยเราไม่มีใช้ก็บองนะใช่นะบองนะอ๋อโอ้ยนี่เนี่ยอะไรฉีเหรอจริงเร่งเร่งจะบองบองนั่นเลือกลุ้นป้อนหนุ่มหลายไซส์สตาร์ลาเบอร์สัจิบอชมาละเลยตูซับเมื่ออาโซได้มาจมเฮียงมันเนอะสารสารลองตัวอันนี้เออเหรอเลวไม่เบอร์เออเนาะเออเท่ากันนะเนี่ยเออบ้องได้มาจมเฮียงนี่แอมมาเบอร์มาใหม่เขาโอ้วันนี้พายจีจ้าต้องเฮียงต้องติดมันต้องบ้องเอ็มไม่รู้เอฟตุ่มปลาชายบ้องอันนี้เราครูป้อนปลาสไลน์เนี่ยนะชอบมันแต่หลายไซส์สตาร์ลานะบ้องเนี่ยบ้องเบียร์เฮียงนี่จะได้ทราบโอ้เสียหลงอ่ะยี่ตาอัมเอลนะบอลนั้นเลยครูบอลอัมเอลนะบอลนั้นแอร์ยี่ตาไปฉีดชดใส่สตาร์ลานะบอลนั้นแหละเลยตุ่มสามติดตาบอลนั้นเลยตุ่มสามติดตาถูกไหมพี่แต่บอลบอลนั้นเยอะเยอะนี่ตะไลมาเพย์เดล่าทำไมหมอทำไมให้ปอซ้อกระโหลกกระโหลอัมเอลนะบอลกระโหลอัมเอลแปะยี่ตาสะอาดถ้าบอลไม่ใช่ใดมันจะเฮียงยี่ตาบอลเชิงวิจัยเชิงยี่ตาเชิงวิจัยสมาร์ทหมดนักขอบในเกาบอลนั้นให้วิชัยกับบอลนั้นยี่ตาแปะตั้งอัตยี่ตาเฟิงบอลให้บอลไอ้กัดบ้านบอสจิบองกระทาไว้เป็นไว้กลับบ้านโอเคต่อบอบองนะตีนโลกับฮอร์โมนโอเคมีกูบันยังมีบอสไฟนั่งไงมีเยอะมากต่อบอบองนั่งจะซอสอาต่อบองเงี้ยเงี้ยทานดักไซกับบ้านบ้างเงี้ยมองนี่แม่นบองจอดักเจ๊กับบ้านแล้วแต่บันดักที่กับไลน์นั่งยืนเถิดได้มีจะยืนด้วยสาคลังกว่าซอนี่ใช่กับไลน์มาเพย์เดลแล้วช่างบองนั่นเดี๋ยวช่างบ้านช่างบ้านเลิกครูป้อนอะสไลด์สายสับเลยตุ้งสติตันนะบองนะสายสับเลยตุ้งสติตันเลยซาแต่ป้อนไปอ่ะลงบุญเนี่ยสายอ้ําหมัดไอ้สายอะไรอ้ําปิงตาบอกว่าสไลด์ซอสอาคลังโอ้ยเป็นเลวเลยครูสาคลังสิการสามอ่ะไม่ต้องเนี่ยจะโชว์จะไงเยอะฮัลโหลสไลด์ซาฮัลโหลโอ้ยเฉยช้าแกโอ้ยเฉยช้าแสงรถไฟไอ้เกลือสายก็โอ้ยแต่ก็ติงดูแต่ไหนเปี้ยน่าสมัยนี้ยิ้มเลอะนะรอติ่มเลอะไอ้กระห้องนั่งกระห้องนั่งซาวเยอะจะมาเยอะต้องมีซาวต้องรีบร้อนต้องเฉินไม่เตี้ยหรอเลยจำติ๊กบ้องบ้องกดดอมองดูมองดิสัมผัสมาบ้องสะอาดนะเนี่ยทำได้อ้ํานะบ่นะอ้ําให้ถุงสมมุติเช่นนะบ่นะถุงถุง36 38เปียะจอยถุงต่อรอบนั้นคอมจิกงบ่งบ่าวทั้งอ๋อคนี้คอมจิกงจิกงนะบ่นะอ้ายเอ้ยถุง36นะบ่นะตาหักละ38ก็สิอัดมาได้บ่งต้องปู่ยอมตะแผะกันไหลเลยก็จ้าบ่นะเลิกครูบ่าวนําไหล38ดอลลาร์นะบ่นะ38ดอลลาร์ตาแผมสูงกันโอ้ยจ้าบ่ง38นะบ่นะจ้าบอลนั่นเลยครูอ้อนหนุ่มไหล35ดอลลาร์ก็สิบมาดองไอ้บอลก็สิบมาดองเปย์ให้จิตสิบปีเมาสิบปีเมานะบอลนะยังต้องทอนถึงเวลาทอดยังไงมันหุบมาสลักยังทอนไม่แม่ยังวันนี้ยังแผลท้องนะลวดใส่ใส่ไปไม่เลยนะเต้ยแม่ร้องทุกจ้าบอลเมียนอ่ะร้องทุกบ้องตีอ่ะต้นแกอ๋อแต่บอลร้องนี่ตู้ตาปันไตเมาแกขังหมกอ๋อยังไงให้เรียบหลังสะอาดแกดักใส่กระบาดแล้วบอลแกดักใส่กระบาดแล้วถ้าแผลตาลายก็บ้องมาเพชรแล้วบ้องว่าซ้อนมาเพชรแล้วบ้องโอ้ยสะอาดนะยัยโอ้ยยมีนมองทางมกเพชรแน่โอ้ยเนี่ยบ้องเจ๊บริษัทบ้องบ้องนะก่อนเห็นทงมีกระบะปุ้ยยังดักใส่กระบะนะบ้องนะกระบะถุงบ้องบ้องนะเยอะดักถลายซ้อนมาเพชรแล้วบ้องนะนั่นเลยครูบอลมองไอ้ดักปอดเท้านะบ้องนะบ้องเอ้ยนั่นเลยครูบอลมองไอ้ดักปอดเท้าถลายสามแผลนะปอดเท้าถลายสามแผลบ้องเยอะแต่บ้องใส่กระนัดอวันฮ่องกงนะบ้องนะรอบเลิกครูเกือบอวันฮ่องกงถลายไปอาชงไปเป็นนาเคบ้องให้บ้องสมบัติเจ๊นะใส่อัมนะบ้องนะอัมอัมยี่ตาบงมุ่งเป้าไปหินนั่นน้องต่อตาไปนะเดี๋ยวเอาเลิกวิมีนไปก่อนนะเลิกกันตอนนั้นจะมาบองนะให้ยังสมเจ๊ใช่ไหมบองบองนะบองเจ๊มาลองให้มาลองติดนะ
ป็นจะจะอย่าทายยกบ้าทายยกจำตะเละเบื่อตอนจะบ้าทายยกกลุ่มตะเละนะบอนะมาไพ่ดึงลาโซ่ส้มตีตาของบองบองอะไรส้มเละส้มตีตาของบองเนาะรายใช่ไงเทราบองส้มตีตังมวยบ้องสะอาดบ้องมันทำมันอันนายก็เยอะขึ้นยังติงเยอะเลยเนี่ยติงสะอาดทำไมเยอะติงเปะไงนะเปะไงเด็กไปกัดนมหายยังดังหมดสะอาดคลั่งเปะกายให้กันเนี่ยกายตีดอกแผลต้องเปะนั่งไงเนี่ยส้มตีตังตาดักตีตังยังเยอะไม่พอเคียวมือเจ้าตาแล้วนั่นแหละเพื่อนบ้องบ้องมือเบื้องสะอาดคลั่งอันนี้โอเคบ้องบ้องจังยังสมอดหมดดิฉันนะตาอ่อนช่วยรูปที่ส้มลืมเลือกนี่เลยเลือกนู้นก็บ้านแล้วเลือกคนไหนดีไม่ปลอมมวยจีนะจะติงปิงชดม้อยแต่บ่บ้องน่าสลันชดต่อเลยอ้อมโลกิจังมันชดบ่บ้องน่าจังมันชดซอจีมวยนั่งสปอตให้นั่งชดไอซอให้นั่งไซกับบาดเปียบบาดชดไถโซไถไทยอะหนุ่มมันซอต้องพาจีไซอ๋อบ้องปัตย์อัศรีนั่งไซกับบาดบ้านโดยซาตันยังเป็ดไซเอ็ดตาลูกบอลไทยนะอันนั้นชดนั่งมาไพ่ดาราเนาะดักชดซอมาบองสะอาดครั้งอ่ะเปะบ้านพี่กะเหลาอ้อมเอออ้อมเออเปะบ้านจมูกสะปวดแบบนี้ฮะให้โซนไทยกีเปะเฉินนะบองอ่ะเต้รบนั่งบักกิมตาต้มกิมต้มโอ้ยใจแฟนกิมมาบองไอ้ดอกยังมาบองแต่หมกตอนนั้นจะทำไงจะไต่เอามีนี่อันกิมไหมจังหวะถ้ายังเปะเลือกลงถ้ายังวัดกระไรก็จะกันจังจำลอยมือตาลูกอันนี้มวยอันนี้ก็สะอาดเลยนี่ไพ่แผงนะบอลน่าเลยครัวโอนอะไรมาไพ่แผงมาได้สิเอบองสบายลำรองเดี๋ยวบอลนะก็สบายนะบอลนั่นเนี่ยช่างแบบคลาสสิกนะบอลนะมาไพ่ปลาหนอนะบอลนะมาไพ่ปลาหนอนะน่าเลยครัวโอนปวดตักเบ็ดแต่บองแรงไหมจุดตะเล็ดตีตังไว้พองบองยังเอาเกล้าบองเบอร์ซันจะเอาตะเล็ดตีตังไปโอนได้เกล้านะบอลนะเบอร์ซันจะเอาตะเล็ดตีตังไปโอนได้เกล้านะบอลนะช่างบองบองนั่นแต่ก็ตะเล็ดตีตังโอนเอาเตอร์เนี่ยน้องเนี่ยแต่ก็ดักเลตูซับตีตังแต่ไล่ปอชมาแล้วยังดักอันเนี่ยน้องนะบอลนะโอเคบอลเออเราขนมปอปอตักเป็ดปอไข่ขนมปอสั่นนะบอลนะเราไล่มาเพ่ปลาหนอนนะบอลนะเชิญรวมกันที่แกบ้านนะบอลนะแกชอบเปียกกลุ่มน้าโอเคแต่บอลเปียกตาเล้งนะบอลต่อลูกค้าเล้งมวยตาเล้งมันแค่นี้โอเคอะไรขั้นมาช้อนของไปอ่ะพายเชียร์ให้เขาเอ้ยบนยังใหญ่ลูกของนั่งไงอ่ะตื่นสายสอไม่ใส่มาแล้วเอามีเลยใส่กวาดแขนต่อรอบซ้อนนี่ก็สะอาดได้บ้องต่อบ้องบ้องนะสระหลังได้เลือกครูนกำไรมาไพ่ปรำแล้วโอ้วันนี้เหี้ยเอาเลยประหารกี่มือติ๊กอะบ้องเอ้ยตะไลตะไลมาบอกไพ่ยะบ้องกองเยอะเลือกครูนหลังไพ่แผงโอเคบ้องเลือกครูนไพ่แผงแม่นบ้องไม่ได้บอกบ้องอะดัดเลยตีตังกับบ้านบ้องบ้านแต่เลือกบ้องใส่แก้วมาไพ่แผงเออนั่งไอ้บองยิ่งตื้อเลิกบองใส่นั่งไอ้บองมาไพ่ปลาหนอนนะใส่อ้อมนะบองนะบองมาเฉยนะเออเลิกครูนก็จะชนะแต่ไอ้บองนี่บองใส่แก้วก็ดัดสำเถิดบอกว่าเนี่ยมาไพ่ปลาปอตักเบ็ดโอเคบองโอเคบ้านตัวเลิกบองใส่แก้วนะบองใส่นั่งไอ้บองใส่แก้วนั่งสกินโซ่ต่างอ้อมทำเบอร์ซันจิ๋วแข็งรอบก่อนอัดโอเคไอ้ยังนั่งไอ้ก็ไม่ไหวแต่เลิกไปจังทองเป๊ะแต่ใส่บ้าไปยังเป๊ะอีกไอ้ทำไมไม่ยังเป๊ะเถื่อนี่ใส่กับหลังกบอยดักใส่กระบะโจ้ยิ้มย้อยไอ้บอยไอ้โจ้ถ้ายิ้มพี่หล่อนี่ตาเอ้ยจ้ะก่อนน้องฉันเอาไม่ฉันต้องไปยกเลิกครูวันสามสัปดาห์ละอ่ะนะไม่สามสัปดาห์ละอัดมีนี่บ้องมีนแต่มาไพ่มันไหมใช่อันนี้ไพ่ละจะกระดังไพ่แย้มเนี่ยเลิกเลิกครูไพ่แย้มเนี่ยทำไมป่ะเลือกคลุ้นยังมาเพย์ดาราบ้องบ้องต่างอ้อคันนี้เปียบ้านกันเหรออืมอ่ะละสะอาดแต่เนี่ยยี่แม่เนี่ยบ้องนั่นเนี่ยปอชุกปอชุกเราบ้องนั่นปอชุกนี่สะอาดแต่เราบ้องนั่นโกบีมพีพีเนี่ยทำไมบ้องอะไรสิเองรบซอเลือกคลุ้นแม่มาเพย์ดาราได้มาบ้องชั่วหมาบ้างเขียนรบไหนลูกไอ้แก่มาเพย์ลาสไอ้เทียบนี่เกียร์เดียวบ้างเกียร์เดียวโอ้ก็ได้ติดตั้งใหม่เองรบซอเลือกคลุ้นนั่งใส่อืมอ่ะแล้วบ้องสะอาดคลังอะได้หมดทีบอลนั่นเลยครูบอลแต่ไรมาไพ่แผงนะบอกมาไพ่แผงไพ่ล้าไหมมาไพ่ล้าแต่บอลมาไพ่ล้านะบอลนะใส่อัมนะบอลนั่นเลยครูบอลใส่อัมเดี๋ยวต้องเลยครูบอลใส่อัมถุงซามใบแปะบ้านนะบอลนะแต่เลยซามใบตั้งถุงด้วยยงจังยงตั้งถุงยงบูดกายด้วยบอลอุ่นถุงยืงเราใส่ซับเราไปเต้ยยงเปะซามใบดิ่งตั้งโอเคบอลนั่นแต่ใส่อัมถุงซามใบจะโอเคใส่อัมจะแก้มาไพ่ใบใส่อัมจะแก้มาไพ่ใบถุงซามใบโอเคส่วนตัวเล็กเลยตูซับนะบ้องนะตัวเล็กเลยตูซับ
เนี่ยแต่ก่อนนี่ก็ได้การโชคแต่ไรมาไพ่ดลาในตุสติตังนะบองนะโอเคบัสเซนจะเต้นปอนด์ลงมาเมาเตี้ยอาสาไอ้เจ๊มาเราหมกจุดๆหน้าหน้าไงจังเลยหมกชุดการชุดอ่านเรื่องน้องอ๋อนต้องสูบแบบเขาด้วยเยอะนี่ตุ้งจ้ะนี่ตักเป็นยังไงอ๋อนไม่แพงเลยนะโซ่เจ็ดก้นเจ็ดหัวแทนซีทายหมดตรังเดี๋ยวสอนเพลย์แอร์รำเพียบแบบจำเต้นจะบองนักโอ้เราปอซอในบองมือปอซอในองกับชุนบองไปแบบปรำลาได้บองชุนกับบองนะชุกมาไพ่เดล่ามาเต๋อบองเทราสมตีตังมวยบองเทราหมายจะชุกมันสมตีตังมวยเนี่ยบันเดอร์บองยังเต็มแม่เนี่ยเออนี่มาไพ่ดลานะบองนะมาไพ่ดลาเลิกคลุนปองนะใส่สบิเชนนะบองนะรบนะเลิกคลุนปองนี่ปวดซ้อให้เออเออปวดซ้อแปะดาวจะแก้มาไพ่ใบไพ่บุ๋นนะบองปวดซ้อจะแก้ไพ่ใบไพ่บุ๋นเขียงว่าติ๊กติ๊กมินกับปลายแฉงนะบองนะให้รบนี่คือออนแปะมาดองหายอย่างออนแปะมาดองหายรบนี่เออสมเยสมามุนอะสมเยสมามุนอะสมเยสมาโอ้โหปอสไลไหมฮะปอสไลปอสไลนั่นติดได้อันอาจารย์ไหมอาจารย์ไหมอาจารย์ไหมโอเคบอลนั่นละครูบอลปอสซ้อนนะบอลนั่นของจิ๋งของนะบอลนั่นบอลเป็ดตะของจิ๋งของนะบอลนั่นใส่อัมนะบอลนั่นใส่อัมอัมคือโอเคนะบอลนั่นอัมให้อ๋อไปเบียดสุดเยอะตั้งมีเมนกับไปแฉให้พี่ซ้อมกันอะไรเงี้ยนะบอลนั่นให้รถที่ปอสิมาโดนให้นะบอลนั่นองค์กันอัมมาไพ่ดูแลนะบอลนั่นตอนนี้ใส่กระดาษเอานะบอลนะมาไพ่ดอลล่าเป๊ะตัดสมมติคือทอดสร้างฟังไม่เต้นนะบอลนะบอลอะไรก็ย่อฟอซอนเลยคุณบอลน่ะฟอซอนไพ่ดอลล่าในตู้ซับติดตานะบอลนะฟอซอนนี่แง่นะบอลเอ้ยเช้าเนี่ยใหญ่เลยแมนเอาแมนกินนกกินนกกินนกกินอะไรกินต่างเจ้าหมายย้อนนังโอเคบุ้นมาบอลสำลักเท้าเนี่ยใส่ซับแอนะสามแผงสามแผงสามแผงบอลอะไรสามแผงนั่งไงสามแผงต่างสามแผงโอเคมวยล้างกาเอาบงแมะล้างกาถ่ายไอ้บงบองไอ้นั่นเลยครูบองแต่ไหลมาไพ่เดล้านะบองนะสำหรับตัวสติตังปอซ้อนนะยกซ้อมมาไพ่เดล้าสิเรียบบองส้มตีตังพ่อหมายอย่างตีตังยังดักตานนะบองส้มตัวสับส้มเลยตีตังนะบองนะจ้าโอเคบองสำลันโอเคส้มหมายส้มส้มตีตังมวยมาบองบองบองมาหลังก้าหมายส้มตีตังมวยนะลำไหลเลยครูนี่บ้างตะเลือบองสิเรียบแต่ส้มตีตังมวยบองส้มตีตังเบอร์ซันจะบองนะดักตีตังมันยังหมายตะบองนั่นนะบองนะบองนะได้ดักตีตังเลยตัวสับตีตังมาไพ่เดล้าปอซ้อนเลยครูฮะเอาจังละเงินมาดองหมดแค่เฮ้ยยังมาดังไงยังเผยยังเต็งแต่ว่ายังไอทิวอ่ะไอทิวกับมาเยอะนะยังอย่างเงี้ยนี่วุ้งเกอตุ๊กสับโอเคจำเต็งยังต้องมาดองเซฟเพราะต้องกำเนิดรวยไทยจะอับเคยก็เหมือนวิซี่อ่ะมองไก่ค่ะเหมือนวิซี่บอกพี่เขียงพ่อแหละปุ๊บนี่ดองใจดองมาอ้าวอันนี้ตอนจังดออ้าวตอนจังดออันตอนจังดออันนี้นักสานะสอได้เนี่ยอุ้ยสอนี่สะอาดตีเลยมองเอ้ยต่อนี่เราต้องกล่าวนะนี่แบบเธอการบ้านเลยต่อจำมือถึงอ่ะใครที่ต้องมีดอกชิคชื่อเธอหน้าตลบเกียร์ตบมองจำติ๊กนะกดปุ่มนี่ไม่หมักล้างกาไอ้นู่นอ่ะเราสร้างแผงมันได้ไง
สามแถวนู้นนู้นจำบองบองจำได้จำบองบองนะบองจำที่กดตรงเรือมองเลยบองบองเบิร์ดแล้วบองยำหอยำรอท้าวท้าวกับใครบองบองเออกดบองบองน่าจะมาสไลด์ทุ่งไรยอนยกซอซอไม่แม่นเลยหนักเกย์เฮ้ยมันเลยบองซีรีส์ก็แต่แหละติ๊กตั้งเหรออ๋อได้ปีนั้นก็แต่ละติ๊กตั้งอ่ะปีนั้นต้องตอนนั้นก็ยกซอบองบราบราไว้จำที่แต่ละเลยติ๊กตั้งไม่ยุบได้ไหมเอ้ซีเรียสมันก็ไม่ได้ตีตาให้เอาได้หรอให้ด้วยก็ตรงท้องเนื้อแข็งตังค์ก็ได้ให้เจ้าติ๊กบอลนะมันได้ใดมาจะเฮียบองอันนี้คือกีฮาทาไปเบียหมดเกย์จังนะบอลนะแต่ยังเปียแต่ยังเปียอายกว่าซอตึ๊กคือเนี่ยได้กดไซอัมให้ถุงซ้ำประมุ่ยโอเคนะบอลนะเขียงฟ้าแทงขอมถุงซ้ำประมุ่ยนะบอลนั่นทำไมนะต่างพระนะบอลนั่นเลือกคนนี้เอาอะไรเปะเตะผัวถุงซ้ำประมุ่ยมันเปะเช้านะบอลไซอัมถุงซ้ำประมุ่ยนะบอลนั่นซ้ำไปแบบย่อเราเลือกคนเบาหน่อยถุงซ้ำประมุ่ยนะบอลนะได้มาเชียนถุงซ้ำประมุ่ยเราเนื้อเขียงฟ้าต้องคอมชกงบอลนั่นได้กดจังบ้านต่อไหนมาเพลหลานะบอลนะโอเคได้แต่เพลหลานให้รบนี่รบทำไมนะบอลนะรบทำไมนะต่างพระนะบอลนะบอลนั่นได้จังบ้านรบเลือกคนเบาหน่อยมาเพลเดือดแล้วปอบแพ้มาไพ่ดลาปอบแพ้เลตุสติตางบองไพ่ลาปอบแพ้เลตุสติตางนะบองนะต่อบองนะเดี๋ยวชาวบ้านนะบองเนาะต่อบองบองบองนะเดี๋ยวก็ชาวบ้านส้มแต่แหละเลตุสติตางปอบแพ้ปอบไพ่ดลานะบองนะโรมินถุงซ้ำผมหัวเจ้าฉันย้อนบองนะถุงซ้ำผมใบหมาย้อยบองไปอัดการ์ดเลยหอยหอนตาบองบองนะเยอะเลือกครูนิ่มอัมอัลเปะบานนะสมเด็จสมาให้เป็นโบสะอาดแบบนี้ให้บองบองอัมอัลให้เป็นสไตล์อันนี้ปีมกที่นะมือจับเรียงสะอาดนะบองเอ้ยตาตาไหลแบบเพย์เฮียดิคนี่อ่ะบองตรงสามบุญเปะเถอะถือบองบองบองโอเคถุงสามบุญโอเคบองอย่าได้อาจจะใส่อัมถุงสามบุญโอเคแต่เบื่อถุงสามไหมอาการเลยถุงสามผมหัวเจาะอย่าได้สามผมหัวเจาะคือโอเคให้สะอาดนะบองนะเนื้อต่างพระนะบองนะว่าแบบเพย์เรากำที่มีแต่บองมีนบองทำที่มันมันก็บงตาบองมองหน้ากระโหลกทองโอเคมวยเมาฉันหน้ากระโหลกทองตาบองต่อบองน่าจะย่อปวดอะปรับแพ้นะบองนะเออเลิกบองเอ๋ยเออเราเลิกลุ่มโอนอย่าตั้งบองเอ๋ยเดี๋ยวซาตานี้ยังอ่านยังคืออ่านแบบโอนเปะอย่าตั้งอัดสังกะท่าอัดเปะช่องต่างอ๋อโซนตรมนาโซซาโซทำนาเอาเดี๋ยวนี้ใช่โซนั่งทำจิกงบองบอกใช่บอกใช่ทำจิกงบองเออเอ๊ะทำจะกงบ้องเลยจะกงเลยจะกงซ้อนทำจะกงบ้องสะอาดตั้งเนี่ยโบกเก็กจุ่มจังให้ตายจะเฮียงตุ่มงอนตุ่มงอนเอาบ้องลูกหมัดบ้องอันนี้จะไหลมาอันนี้มาไพ่เดือดแล้วนะบ้องนะมาไพ่เดือดแล้วซ้อนนี่ก็มาไพ่เดือดแล้วนะบ้องได้ทั้งให้ทำไมจะไปนะบ้องนะทำไมนะสังขละใส่อ่ำบันเดอร์เลอร์คลุมโอนถุงซ้ำปมหัวเจ้าซ้ำปมหัวเจ้านะบ้องนั่งถุงซ้ำปมหัวเจ้าโอเคแต่เบิร์นถุงซ้ำใบล้างอดโอเคบ้องแบบย่อยเอาสามร้อยเยนหยิบทองมองแต่สะอาดนะบ้องเนี่ยสั้นผมต้องไปเลยแอดขาดไว้มาก